ދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހް ބިލަށް ބަހުސް ކުރެއްވުމަށް އެދިވަޑައިގަންނަވުމަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ގާނޫނުއަސާސީއަށް މިއަދު މި ގެނެވޭ އިސްލާހަކީ މީ ވަރަށް ނުރައްކާތެރި އިސްލާހެއް އިއްޒަތްތެރި ރައީސް. މި އިސްލާހު ގެނައުމުގެ ބޭނުމަކީ ރައްޔިތުންނަށް ބިރުދެއްކުން. ކަނޑައެޅިގެން މި މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ އޮވެމެ ބޭނުންހާ ކަމެއް ކުރެވޭ ގޮތަށް މަޖިލީހުގެ ތަޅުން އޮތްއިރުގަ މިއަދު ގާނޫނުއަސާސީއަށް މިގެންނަ ބަދަލަކީ އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވިހެން ކަނޑައެޅިގެން ބިރުދައްކަން ހިންގާ އަމަލެއް އިއްޒަތްތެރި ރައީސް. އަޅުމެން ގާނޫނުއަސާސީއަށް ބަދަލެއް ގެންނަން ޖެހޭ އެއްވެސް ކަމެއް ނެތް އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ މި ބަދަލު ގެންނާނެ، ދެން އެއަށްފަހު މި ރައީސްކަމުގެ ދައުރު ވެސް ދަންމާނެ، ދެން ހުރި ކަންތައް ވެސް ކުރާނެ އިއްޒަތްތެރި ރައީސް. އެކަން ކުރުމަށްޓަކާ ކޮށްރަމުންދާ މަގެއް އަޅުމެންނަށް ފެންނަމުން މިދަނީ. މީކީ ބަލާގަނެވޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ހައްގުތައް. މިހާރު އަޅުގަނޑު މީނީ މުޅި މަޖިލިސް ކޮމިޓީގަ. އެހެންވީމަ ރިޔާސަތާ މުޚާޠަބު ކުރަން ވާނީ މުގައްރިރު. މުޅި މަޖިލީހުގެ ކޮމިޓީއަށް މިއަދު މި ބިލް ހުށަހަޅާގެން ކުރަމުން މިދާ ބަހުސަކީ އެ ބަހުސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކަނޑައެޅިގެން މި އިސްލާހާ ދެކޮޅު، މި ކަނޑައެޅިގެން ރައްޔިތުންނަށް ބިރުދައްކާ ބާރާ ނުފޫޒު އޮތްކަން ހާމަކުރުމުގެ ގޮތުން ސަރުކާރުން ހިންގަން ބޭނުންވާ އަމަލެއް އިއްޒަތްތެރި ރައީސް. ރާއްޖެއަކީ މިނިވަން މުސްތަގިއްލު ގައުމެއް، ގާނޫނުތައް ހެދިފައިހުރީ މިނިވަންކަމާއެއްކޮށް ރައްޔިތުން އެއަށް އަމަލު ކުރުމަށްޓަކާ. އެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، ގާނޫނުއަސާސީއަށް ކުޅެން ޖެހޭ އެއްވެސް ހާލަތެއް މި ގައުމުގަ އޮތްކަމަކަށް އަޅުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މި އަމަލަކީ އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވިހެން ހަމަ ހިންގަމުން ގެންދާ ބިރުދެއްކުމުގެ އަމަލެއް. އަދި ކުރިއަށް އޮތްތާނގަ ގާނޫނުއަސާސީ ބޮޑުތަނުން ބަދަލުކުރާނެކަން ފެނިގެން އެދަނީ. އަދި އޭގެ އިތުރަށް މި ބަދަލުކުރެވޭ ބަދަލުކުރުމަކީ މީގެ ސަބަބުން ރާއްޖެއަށް އިއާދަ ނުކުރެވޭނެ ބޮޑެތި ގެއްލުން ވާނެ ބަދަލުކުރުމަކަށް މިކަން ވެގެން ދާނެ. އެކަން އަޅުގަނޑަށް މި ފެންނަނީ. އެހެން ނޫނިއްޔާ މުޅި މަޖިލީހުގެ މެޖޯރިޓީ އޮވެ ސަރުކާރުން މިކަން ކުރަން މިއޮތް ތެދުވަން ޖެހޭ ހާލަތެއް ނެތް އިއްޒަތްތެރި ރައީސް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާ. ޝުކުރިއްޔާ. މިހާރު މި އަނެއްކާ މިހިރީ ޕޯޓަލް ބަދަލުވެފަ. މިހާރު ފުރުސަތު މި އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިއަދު، ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުމެން މިއަދު ކޮމިޓީގަ ބަހުސް މިކުރަނީ ގާނޫނުއަސާސީ އިސްލާހު ކުރުމަށް ހުށައެޅިފައިވާ ބިލަކަށް. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ އާދަކާދަޔަށް ވެސް އަޅުގަނޑުމެން ކޮންމެވެސް ވަރެއްގެ އިޙްތިރާމެއް ބާއްވަން އެބަޖެހޭ. އަދި ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ މުޅި ދުސްތޫރު އޭގެ މައްޗަކަށް ބިނާވާ ގާނޫނުއަސާސީ އިއްޒަތްތެރި ރައީސް ބަދަލު ކުރާއިރުގަ މިއަދުން މިއަދަށް ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއް ހުށައެޅި، މިއަދު އެ ބިލުގެ ފުރަތަމަ ކިޔުން ރައްޔިތުންގެ މަޖިލީހުގަ އިއްވާ، އޭގެ އެއްގަޑިއިރުގެ ތެރޭ އެ ބަހުސް މި ރައްޔިތުންގެ މަޖިލީހުގަ ބާއްވާ، ކޮމިޓީ މަރުހަލާ، މިހާރު މި ކުރިއަށްދަނީ ކޮމިޓީ މަރުހަލާ. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީ މަރުހަލާ ނިމި ފަސްގަޑި ބައިގަ މިއަށް ވޯޓަށް ނެގުން އޮންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ. ގާނޫނުއަސާސީއެއް، ދައުލަތެއްގެ ގާނޫނުއަސާސީއެއް ބަދަލުކޮށް މިލަނީ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން ގާތު ހޭވެސް އަހާނުލާ. 24 ގަޑިއިރުގެ ތެރޭ. ހަމަ އެގޮތަށް މި ރައްޔިތުންގެ މަޖިލީހުން ފާހަގަވާ އަނެއް އާދަޔާ ހިލާފު ކަމަކީ އިއްޒަތްތެރި ރައީސް، ހަމަ މިއަދު ބަހުސް ކުރެވުނު އިޒްރޭލު ޕާސްޕޯޓުގަ ރާއްޖެ އެތެރެވުން މަނާ ކުރުމަށް ހުށަހަޅާފަ އޮތް ބިލު ރައްޔިތުންގެ މަޖިލީހުގަ ބާއްވާލާފަ އޮންނަތާ 5 މަސް ދުވަސް ސްޓޭކް ހޯލްޑަރުންނާ މަޝްވަރާ ކުރާ ކަމަށް ވިދާޅުވި. އެހެންނަމަވެސް މި ބިލުގަ އިއްޒަތްތެރި ރައީސް، މުޅި ގާނޫނުއަސާސީ ބަދަލުކުރާ މި ބިލުގަ މި ކޮމިޓީއަށް ބަންޑާރަ ނައިބު ހާޒިރެއް ނުކުރޭ. މި ކޮމިޓީއަށް އަޅުގަނޑުމެން މައުލޫމާތު ސާފުކުރަން ބޭނުންވާ އެހެން ސިޔާސީ ޕާޓީތަކުގެ އިސްވެރިން ހާޒިރެއް ނުކުރޭ. އަޅުގަނޑުމެން ބޭނުން މި ހާޒިރު ކުރަން އިއްޒަތްތެރި ރައީސް. ހުރިހާ ސްޓޭކް ހޯލްޑަރުންނާ މަޝްވަރާ ކުރެވިގެން ނޫނިއްޔާ މުޅި ގާނޫނުއަސާސީއަށް މިފަދަ ބޮޑު ބަދަލެއް ގެންނަން އެއީ ހެޔޮވާވަރު ކަމެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހުށަހަޅަން މި ބިލުގެ މަސައްކަތް ނިންމުމުގެ ކުރިއަށް މި ބިލާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކެއް، މީގެ ތެރޭގަ ސިޔާސީ ޕާޓީތައް ހިމެނޭ، ދިވެހިރާއްޖޭގަ ހަރަކާތްތެރިވާ ހުރިހާ ސިޔާސީ ޕާޓީތައް ހިމެނޭ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ދާއިރާތަކުގަ މި ވާހަކަތައް ދައްކަން ޖެހޭނެ. ވޯޓަށް އެހުމުގެ ކުރިން އަޅުގަނޑުމެން ރައްޔިތުން ގާތަށް މި ވާހަކަ ހިފައިގެން ދާން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، އެ ރައްޔިތުން ދެކެނީ ކިހިނެއްތޯ މި ކަމުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އަދި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އިއްޒަތްތެރި ރައީސް، މި ބިލު ކޮމިޓީ މަރުހަލާއިން ފާސްވެގެން ދާއިރު، މި ބިލުގަ ސިޔާސީ ޕާޓީތަކަށް ބާރު ލިބުމުގެ ބަދަލުގަ ސީދާ ރައްޔިތުންގެ ވޯޓަކުން، ސީދާ ރައްޔިތުން ގާތު އަހައިގެން ނޫނިއްޔާ ރައްޔިތުންގެ މަންދޫބުން ވަކި ނުކުރެވޭނެ ހެން މި ބިލް ފަރުމާ ކުރެވިގެން އިސްލާހު ކުރެވިގެން ދާން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މީ ވަރަށް ނުރައްކާތެރި ބިލެއް. މި ބިލު ފުރަތަމަ ކަމަކަށް ބަލައިގަންނަން ވެސް ހެޔޮނުވާނެ. އިސްލާހު ކޮށްގެން ނޫނިއްޔާ އިއްޒަތްތެރި ރައީސް މި ބިލް ކުރިއަށް ގެންދިޔުން ވެސް ހެވެއް ނޫން. އަދި މިހާ ސްޕީޑު އަވަސްކޮށް 24 ގަޑިއިރުގެ ތެރޭ ގާނޫނު އަސާސީއަށް ބަދަލު ކުރަން ހެޔޮވެސް ނުވާނެ އިއްޒަތްތެރި ރައީސް، ހެޔޮވެސް ނުވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށް މިއަދު މި ހުށަހެޅިފާ ހަތަރު އިސްލާހަށް އިސްވެ އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި މުގައްރިރު، ފުރަތަމަ އިސްލާހަކީ ތިންވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހު، ދިވެހިރާއްޖޭގެ ސަރަހައްދު ކަނޑައަޅާނީ މަޖިލީހުން ކަމަށް އެ ބަޔާންކުރާ އިސްލާހު. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މާޒީގަ ރައީސުލްޖުމްހޫރިއްޔާގަ ހުންނަވާ ބޭފުޅަކު ސިޓީއަކުން ސަރަހައްދު ގޮތްގޮތަށް ހަދާލާ ތަން ވެސް. އެހެންމަ އެފަދަ ގޮތަކަށް އެކަން ކުރީމާ އެއީ ދިވެހިރާއްޖޭގެ އެތައް ރައްޔިތަކަށް އަދި މުސްތަގުބަލަށް އޭގެ ގެއްލުންތަކެއް ލިބޭނެ ކަމަކަށް ވާތީވެ، މިފަދަ ބަދަލެއް ގެންނަން ވާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީސް ކަމުން ކަނޑައަޅާ ނިންމަން އެ ހުށަހަޅާފައި އިސްލާހު އެއީ ދިވެހި ރައްޔިތުންގެ އިސްލާހެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރޭ. ރައްޔިތުންގެ މަޖިލީހުން ނިންމާ ނިންމުން އެއީ ރައްޔިތުން ނިންމާ ނިންމުމުގެ ގޮތުގަ އަޅުގަނޑަށް މާނަ ކުރެވޭތީވެ، މި އިސްލާހަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ދެން ދެވަނަ މާއްދާއަކަށް މިއޮތީ 73 ވަނަ މާއްދާއަށް، ދެވަނަ ނަންބަރަކަށް މިއޮތީ 73 ވަނަ މާއްދާއަށް ހުށަހެޅިފާ އިސްލާހު. އެއީ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން ޕާޓީ ބަދަލުކުރުމުގެ އެ ބަޔާންކޮށްފައި އިސްލާހު. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، ވޭތުވެދިޔަ ދެތިން ސަރުކާރުން ކޮންމެ ސަރުކާރަކުން ނޫނިޔާމު ސަރުކާރުތަކުގެ އިސްކޮށްތިބޭ ބޭފުޅުން އިސްވެ ތިއްބައިގެން އެންޓި ޑިފެކްޝަން ގާނޫނެއް ގެނެސް އެބައޮތޭ. މިއަދު ވެސް މި ހާމަވެގެން ދަނީ އެމްޑީޕީގެ ދެފުށް ކެހެރިކަން. އާދެ، އަޅުމެން ހަޔާތުގަ 2017 ކަންނޭނގެ މި ރައީސް ޔާމީނު ސަރުކާރުން ހުށަހަޅުއްވައިގެން އޭރުގެ މަޖިލީހުން ފާސްކުރި އެންޓި ޑިފެކްޝަން ގާނޫނެއް. އެ ގާނޫނު އުވާލީ އެމްޑީޕީ ސަރުކާރު ވުޖޫދުވެގެން 2018ގަ. ހަމަ އެއާއެކީގަ އެމްޑީޕީން ހުށަހަޅައިގެން އެމްޑީޕީގެ ބޮޑު އަޣުލަބިއްޔަތުން 2023 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާންވަނީ އަނެއްކާވެސް އެ ގާނޫނެއްގެ ވައްތަރެއް އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ގޮތަކަށް، އެތޯ މިތޯ ނޭނގޭ ގޮތަކަށް ފާސްކޮށްފަ އެ ގާނޫނެއް ފާސްކުރި. އަދި އެންމެ މޮޅު އެއްވާ ކަމަކީ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެންމެ އަޑުއަހައިފިން އެ ވީޑިއޯ. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑު އަޑުއަހައިފިން އެ ވީޑިއޯ. އޭގެ މި އޮންނަނީ އެމްޑީޕީ މަޖިލީހަށް ކުރިމަތިލި ހުރިހާ ކެންޑިޑޭޓުން ލައްވާ މާތް ﷲ ގަންދީ ހުވާކުރި އަޑު. އެމީހުން އެ ދައުރުގަ މަޖިލީހަށް ކުރިމަތިލައިގެން ހޮވިއްޖިއްޔާމު ޕާޓީ ބަދަލު ނުކުރާނެ ކަމުގަ. ދެން މިއަދު މި އިއްޒަތްތެރި މެމްބަރ ގަފޫރުމެން ކޮން ވާހަކައެއްތޯ މި ދައްކަނީ؟ އާދެ، އެހެންވީމަ، އަޅުގަނޑު ހަމަ ހިތާ ރޫހުން ގަބޫލުކުރާ އިސްލާހެއް. އެހެންނަމަވެސް، އެ އިސްލާހުގަ ޕާޓީން ބޭނުންވީމަ، ޕާޓީން ބޭނުންވި ވަގުތަކު މެމްބަރު ވަކިކުރެވޭ ކަހަލަ އުސޫލެއް އޮތުން އެއީ އަޅުގަނޑަށް އެހާ ހިތްހަމަޖެހޭ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ކޮމިޓީ މަރުހަލާގަ އެއަށް ބަދަލުތަކެއް ގެނެވިގެން އެ ރަނގަޅު ގޮތެއް އަންނާނެ ކަމަށް. ހަމަ އެއާ އެކީގަ މި އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން މީތި އެންމެ ފަހުން ނިމެން ވާނީ ސުޕްރީމް ކޯޓުން ނަމަވެސް އަދި މި ހައިކޯޓުން ނަމަވެސް ހިސާބުން ކަމަށް މިކަހަލަ ކަމެއް ނިމެން ވާނީ. އެއީ މެމްބަރަކު މަޖިލީހަށް އަންނަނީވެސް މެމްބަރުވެސް އަދި މެމްބަރުންގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ ހަރަދުތަކެއް ކޮށްގެން. އެހެންވީމަ ޕާޓީން ބޭނުންވިހާ ވަގުތަކު ބޭނުންވި ގޮތަކަށް ވަކިކުރުމުގެ އިޚްތިޔާރު އޮތުމުން އެއީ އެންމެ ހަމަޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންނަމަވެސް ޕާޓީގެ ނަމުގަ ޓިކެޓުގަ މި ހޮވިގެން މެމްބަރަކަށް ޕާޓީން ވަކި ނުވެވޭނެ. ވަކިވެއްޖިއްޔާ މަގާމް ގެއްލެން ޖެހޭނެ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތެއް. އަދި އެހެން ޕާޓީއަކަސް ބަދަލެއް ނުވެވޭނެ. ޕާޓީއަކަށް ސޮއިވެސް ނުކުރެވޭނެ. ޕާޓީއަކަށް ސޮއިކޮށްފިޔާވެސް މަގާމް ގެއްލެން ޖެހޭނެ. އެއީ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތް. އެހެންކަމުން މި ކޮމިޓީގެ މަރުހަލާގަ މި އިސްލާހުތަކާ ދޭތެރޭ ވިސްނާވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން ތިންވަނަ ނަންބަރަކަށް މިއޮތީ 115 ވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހު، ދައުލަތުގެ މައިގަނޑު ސިޔާސަތު ކަނޑައެޅުމާ ބެހޭ ގޮތުން އެއަށްވެސް އަޅުގަނޑު ތާއީދު ކުރަން. ހަތަރު ނަންބަރަކަށް މިއޮތީ 251 ވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހު. އެއީ ދިވެހިރާއްޖޭގެ ސަރަހައްދެއްގަ ބޭރުގެ އަސްކަރީ ފަރާތަކަށް ދިނުން، ސަރަހައްދެއް އަސްކަރީ ފަރާތަކަށް ދިނުން ނޫނީ ސަރަހައްދު ތެރޭގަ ބޭރުގެ ސިފައިން ތިބޭ ތިބުން. މިކަން ހަމަ މިގޮތަށް ފާސްކުރަން އަޅުގަނޑު މި ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އެއީ ދިވެހިރާއްޖޭގެ މިފަދަ ކަމެއް ހިނގަން ވާނީ ރައްޔިތުން މަޖިލީހުގެ ރުހުމާ އެކީގަ. ހަމައެކަނި ދައުލަތުގެ ވެރިޔަކަށް ހުންނަ ނޫނީ ރައީސަކަށް ހުންނަ ބޭފުޅަކު އެކަން ކުރީމަ އެކަން އެންމެ ރަނގަޅު ނުވާނެތީވެ. މަޖިލީހުން މިކަން ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑު އެދޭ ގޮތް ކަމަށް ވާތީ އަޅުގަނޑު މިކަން ތާއީދު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އިއްޒަތްތެރި މުގައްރިރު، އެންޓި ޑިފެކްޝަން ގާނޫނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރައްޔިތުން މަޖިލީސް ދިވެހިރާއްޖޭގަ އުފަންވީ ދުވަހުން ފެށިގެން ވެސް އޮންނަންޖެހޭ ގާނޫނު. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ނަޒާހަތްތެރިކަން ހުންނާން އެބަ ޖެހޭ. ނަޒާހަތްތެރިކަން ހުރުމަށް ރައްޔިތުން ގަބޫލުކުރާ ނިންމުމެއް މި ޕާޓީ ބަދަލުކުރުމުގެ ނިންމުން މި ނިމުމަކަށް ގެނައުން. އިއްޒަތްތެރި ރައީސް، 2018 ވަނަ އަހަރު، ވަރަށް ބޮޑަށް މާފު ކުރައްޗޭ، 18 ވަނަ ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑުމެން އުފަންކުރި ގާނޫނެއް. އަޅުގަނޑު އެ މަޖިލީހުގަ އިނދެގެން އަޅުގަނޑުމެން އުފަންކުރި ގާނޫނެއް މީ. އޭރުގެ އެ ގާނޫނަށް އޭރުވެސް އެމްޑީޕީ މީހުން އޭރު ދެކޮޅު. ވެރިކަމުގަ އޮންނައިރުގަ އެންޓި ޑިފެކްޝަން ގާނޫނަށް މިބޭފުޅުން އޯކޭ. ވެރިކަމުން ރައްޔިތުން ބޭލީމަ އެންޓި ޑިފެކްޝަން ގާނޫނަށް މިބޭފުޅުން އޯކޭ ނޫން. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު މިބޭފުޅުން އުވާލީ މިބޭފުޅުންގެ ވެރިކަމަށް އާސަ އުވާލީ. އަނެއްކާ މިބޭފުޅުން ވެރިކަމުން ފައިބައިގެން ދަމުން މި ގާނޫނު އަނެއްކާވެސް ވުޖޫދަށް ގެނެސްދީ. އަނެއްކާ މިއަދު މި ގާނޫނު މިތަނަށް ގެނައިމަ މި ގާނޫނަށް ވުރެ ގޯސް އެއްޗެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މިއުޅެނީ ހިންޏަށް ހަކުރު އޮޅުވާލަން ވެގެން މިބޭފުޅުން. އިއްޒަތްތެރި މުގައްރިރު، ވަރަށް ބޮޑަށް މާފު ކުރައްޗޭ. ހިންޏަށް ހަކުރު އޮޅުވާލަން ވެގެން މިއުޅެނީ. އެހެންވީމަ މިބޭފުޅުން މި ދައްކާ ވާހަކަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ އެއްރޭ އެއްދުވަހުން 24 ގަޑިއިރުން 12 ގަޑިއިރުން އިސްލާހު ކުރާ ވާހަކައެއް މިތަނުގަ އެބަ ދެކެވޭ އިއްޒަތްތެރި އެކިއެކި މެމްބަރު މުގައްރިރު. އިއްޒަތްތެރި މުގައްރިރު، ރައްޔިތުން ނިންމީ ގާނޫނު އަސާސީ އެއްރޭ އެއްދުވާލުން 24 ގަޑިއިރުން 1 ގަޑިއިރު ތެރޭ އިސްލާހު ކޮށްގެން ދިވެހިރާއްޖެ ރަނގަޅު ހެޔޮ މަގަށް ގެންދިއުމަށްޓަކާ ރައްޔިތުން ޕީއެންސީއަށް ރައީސް މުއިއްޒަށް ބޮޑު މެޖޯރިޓީއެއް ދިނީ. އިއްޒަތްތެރި ރައީސް، ގާނޫނުތައް އިސްލާހުކޮށްގެން ވެސް، ގަވާއިދުތައް ހަދައިގެން ވެސް، ރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ މިތިއްބެވި މެމްބަރުންނާ ދޭތެރޭގަ ރައްޔިތުން ދެކޭ ގޮތް ބަދަލުވާން އެބަ ޖެހޭ. މީ އޮންނާން ޖެހޭ ގާނޫނެއް، މި ގާނޫނަކީ ގެންނާން ޖެހޭ ގާނޫނެއް، މި ގާނޫނު ފުރިހަމައަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ކަނޑުގެ ސަރަހައްދެއް މިބޭފުޅުން ޗާގޯސް ކަނޑުގެ ސަރަހައްދު މިބޭފުޅުންގެ ވެރިކަމުގަ ތިބި މީހުންނަށް ދެޖީބު ފުރާ ފައިދާ ވާގޮތަށް ގޮތްނޭނގޭ ގޮތަށް ކަނޑުގެ ސަރަހައްދެއް ވިއްކާލި. މި އިސްލާހުގެ ތެރެއިން، މި ގާނޫނު އަސާސީއަށް މި ގެނެވޭ އިސްލާހުގެ ތެރެއިން މި ޗާގޯސް ކަނޑު ހޯދުމަށް ދައުވާ ކުރުމުގެ ފުރުސަތު ވެސް އަޅުގަނޑުމެންނަށް އިތުރަށް ފަހިވެގެން އެބަދޭ. ސަރަހައްދު އެބަ ބޮޑުވެގެން ދޭ. އެހެން އިއްޒަތްތެރި ރައީސް، މީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވެރިކަމަށް އައިފަހުން އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ނަޒާހަތްތެރިކަމާ ދައުލަތުން ގެއްލިފަ ހުރި މިނެވި ކަނޑުގެ ސަރަހައްދު ހޯދުމަށް ކުރެވިގެންދާ ވަރަށް ބޮޑު އިސްލާހެއް މި ގެނެވިގެންދާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފުރިހަމަ މި އިސްލާހަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މުގައްރިރަށް. ޝުކުރިއްޔާ މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރަކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުވެސް ފުރުސަތަކަށް މިއެދުނީ ގާނޫނު އަސާސީއަށް ހުށަހެޅިފަ މިއާ އިސްލާހު، މި ބިލާ ގުޅޭ ގޮތުން މައިގަނޑު ގޮތެއްގަ ދެތިން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ހަޔާތުގަ އެންޓި ޑިފެކްޝަން ގާނޫނެއްގެ ކާ ގުޅޭ ގޮތުން ފުރަތަމަ ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިނެއްގަ 2023، 2017 ވަނަ އަހަރު އެ ވާހަކަތައް ލިޔެގެން ގާނޫނެއް އޮންނަން ޖެހޭ ކަމަށް ކަނޑައެޅިގެން 2018 ވަނަ އަހަރު އެންޓި ޑިފެކްޝަން ގާނޫނެއް ވުޖޫދު ކުރި. އެއަށް ފަހުގަ އެމްޑީޕީ ވެރިކަމަށް އައުމާ އެކީގަ އެ ގާނޫނު އޮވެގެން ނުވާނެ ކަމަށް ބުނެ ގާނޫނު އުވާލި. ދެންމެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރި ގޮތަށް އަނެއްކާ އެމްޑީޕީ ވެރިކަމުން ފައިބަމުން އެންޓި ޑިފެކްޝަން ގާނޫނެއް ގެނެއްސާ އެބައޮތް 5/2024. އެހެންކަމުން މިއީ ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ހަޔާތުގަ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ވެސް ގަބޫލުކޮށްފައި ހަމައެއްކަން އެބަ އެނގޭ. އެހެންނަމަވެސް ސުވާލު މި އުފައްދަނީ މި ގާނޫނު އަސާސީގެ މެމްބަރުކަމުން ވަކިވާ ހާލަތްތައް ބަޔާންކޮށްފައިވީއިރު، ބަޔާން ނުކުރާ ކަމަކަށް ގާނޫނުން ބާރު ލިބިދެވޭނެތޯ؟ އެހެންވީމަ ހަގީގަތުގަ އެމްޑީޕީން ވެސް ބޭނުންވާ ކަންތައްތަކަށް ގާނޫނު އަސާސީން އަޅުގަނޑުމެން އެ ބާރު ހޯދަދޭން މިއުޅެނީ. އެހެންކަމުން މި ހުށަހެޅިފަ މިވާ އިސްލާހަށް ބަލާއިރު، މި އެމްޑީޕީން ވެސް ބޭނުންވި ގޮތަށް ގާނޫނު އަސާސީން އެ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން މިދަނީ. އެއްވެސް ހާލެއްގަ ހަމަ ހުރެފަކާ ސިޔާސީ ޕާޓީއަކުން މީހަކު ވަކިކުރަކަށް ބާރު ދީގެން ދަނީކީ ނޫން. ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން މިނިވަން ދިމޮކްރާތީ މުޖްތަމައުތަކުގަ ވެސް އަމަލުކުރާ އުސޫލުތަކާ އެއްގޮތަށް ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގާނޫނެއްގަ ބަޔާންކޮށްފައިވާ ހަމަތަކާ އެއްގޮތަށް މެމްބަރަކު ވަކިވެގެން ދާނެ ކަންތައްތައް ބަޔާން ކުރެވިގެން ދާނެ. އެހެންކަމުން އެ އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އެއާއެކީގަ ދެން އޮތީ ގާނޫނު އަސާސީއަށް ކުއްލިއަކަށް ބަދަލު ގެންނަ ވާހަކަ، މީގަ ހުރި ކަންތައްތަކެއް ފުރިހަމަ ނުކުރާ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި ރައީސް، 2015 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ރުޖޫޢަވާއިރު 2015ގަ، 21 ޖުލައި 2015ގަ ގާނޫނު އަސާސީގެ އިސްލާހެއް ހުށަހެޅި. 22 ޖުލައި 2015ގެ އިސްލާހު ފާސްކުރި. ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބޭރުގެ ބަޔަކަށް ދިނުމާ ގުޅޭ ގޮތުން ހުށަހެޅުނު އިސްލާހު އޭރުގެ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު އެ އިސްލާހަށް ވޯޓު ދެއްވި. އެއްދުވަހުން ފާސްކުރީ. މިއަދު ގޯސްވެއްޖެ. ހަމަ އެގޮތަށް އެމްޑީޕީގެ މިހާރުގެ ކުރީ ފޮރިން މިނިސްޓަރުކަން ކުރެއްވި އަބްދުލް ޝާހިދު އެ އިސްލާހަށް ވޯޓު ދެއްވި. މިއަދު ގޯސްވެއްޖެ ކުއްލިއަކަށް. ރައްޔިތުންގެ ހިޔާލު ނުހޯދާ. ހަމަ އެއްދުވަސް. ބިލު ހުށަހެޅި ދުވަހަކީ 21 ޖުލައި 2015، ފާސްކުރީ 22 ޖުލައި 2015. ގާނޫނު އަސާސީގެ އިސްލާހު ގެނައީ. އެހެންމަ އަޅުމެން ގާނޫނު އަސާސީއަށް މި އިސްލާހު ގެނައިރު ރައްޔިތުންނަށް އިތުރަށް ކަށަވަރު މި ކޮށްދެނީ ގާނޫނު އަސާސީ ތިންވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހަށް ބެލި ކަމުގަ ވިޔަސް އަޅުމެންގެ ސަރަހައްދު އިތުރަށް ކަށަވަރު ކުރެވިގެން މިދަނީ. ހަމަ އެއާއެކީގަ ރައްޔިތުންގެ ހިޔާލު ހޯދުމާ ގުޅޭ ގޮތުން އޮތް މާއްދާ ވެސް އިތުރު ކަށަވަރުކަމެއް އަޅުމެން މި ގެނެސްދެނީ. އެ މާއްދާ ވެސް ބަދަލު ނުގެނެވޭނެ ކަމަށް ރައްޔިތުންގެ ހިޔާލު ހޯދައިގެން ނޫނީ. އެހެންވީމަ އަޅުމެން ގާނޫނު އަސާސީއަށް މިގެނެވޭ އިސްލާހުތަކުން އެއްވެސް ހާލެއްގަ ރައްޔިތުންގެ ހައްގުތަކެއް ގެއްލިގެނެއް ނުދޭ އަޅުމެންނެއް މިގެންނަ އިސްލާހުތައް. އެހެންވީމަ އެކަން ހަމަ ފާހަގަކޮށްލުމަށް އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ މުގައްރިރު. މިއަދު މި ބަހުސް ކުރަމުންދާ ނުވަތަ ވާދަކުރަމުންދާ ކަންތައްތަކަށް ވިސްނާއިރު، އަޅުގަނޑު ހަމަ ފުރަތަމަ އެއްކަމަކަށް މިހާރު ހުށަހެޅިފަ މި އިސްލާހަށް ހަމަ މި އޮތްގޮތަށް ފާސްކުރަން ވަރަށް ބޮޑަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެއްކަމަކަށް މިވަނީ މީގެ އެއް އިސްލާހަކަށް މިއަންނަނީ ދިވެހިރާއްޖެ ގާނޫނު އަސާސީ ތިންވަނަ މާއްދާގެ މި އިސްލާހެއް ގެނައުން. އެއީ ރައްޔިތުންގެ މަޖިލީހަށް ބާރު ލިބިގެން، ބާރު ލިބުމަށްޓަކާ ދިވެހި ރައްޔިތުންގެ މަޖިލީހަށް ބާރު ހޯދާދިނުމަށްޓަކާ ކުރެވޭ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް މިކަން ފެނިގެން މިދަނީ. އެއީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މީގެ ކުރީގަ ހަމަ އިއްޒަތްތެރި އެހެން މެމްބަރުން ފާހަގަކުރި ގޮތަށް، އެންމެ މީހަކުން އެއް ބާރެއްގެ ތެރޭގަ އެންމެ މީހަކު ލިޔުނު އެންމެ ސިޓީއަކުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ބައެއް މިހާރު ހަމަ ގެއްލިގެން ގޮސް އޮތްތަން. އިނގޭތޯ؟ އެ ބާރު އެގޮތަށް ނުބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެ ބާރު ދިނުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް މި ބާރު ހަމަ ހޯދުމަށްޓަކާ ގެނެވޭ އިސްލާހެއް ގޮތުގަ މި އިސްލާހު އަޅުގަނޑު ފާހަގަކުރެވިގެން މި ދަނީ. ދެވަނަ ކަމަކަށް، ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާ ރާގެ ފަހަތަށް މި އަކުރެއް ބާގެ އިތުރު ކުރެވިގެން މި ދަނީ. އެއީވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅު އިސްލާހެކޭ. ދެން މިތާ ވަރަށް ގިނަ ބަހުސްތަކެއް ކުރެވިގެން ހިނގައްޖެ. މި އެންޓި ޑިފެކްޝަން ގާނޫނެއް އަޅުގަނޑުމެންގެ ވުޖޫދަށް ގެނެވުނު މީގެ ދެ ދައުރު ކުރީގަވެސް. އިނގޭތޯ؟ 18 ވަނަ މަޖިލީހުގަވެސް ގެނެވުނު. އޭތި އުވާލީ 19 ވަނަ މަޖިލީހުން. އެންޓި ޑިފެކްޝަން ގާނޫނު އުވާލީ 19 ވަނަ މަޖިލީހުން އެމްޑީޕީގެ ސަރުކާރު އޮވެގެން. އިނގޭތޯ؟ އުވާލާފަ ހަމަ ދައުރު ނިމިގެން ދަނިކޮށް، އެ ބޭފުޅުން އަނެއްކާވެސް މި ގެންނަނީ އެއަށްވުރެން އެއްގޮތަކަސް ތާކުން ތާކު ނުޖެހޭ ގޮތަކަށް ހެދިފަ ގާނޫނެއް. މި މަޖިލީހުގަ އޭރުގަ 19 ވަނަ މަޖިލީހުގަ ތިބޭ ބޭފުޅުން މި ބަހުސް ކުރެއްވި އެ ގާނޫނު ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ނުކުރައްވާނެ ކަމަށް ވެސް ބުނެ، ކެރިވަޑައި ނުގަންނަވާނެ ކަމަށް ވިދާޅުވެ މިތާ ބަހުސް ކުރެވިގެން ދިޔަ ހަމަ އެމްޑީޕީގެ މެމްބަރުން. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު މި ދަންނަވަނީ އިޚްލާޞްތެރި ނިޔަތެއް އޮވެގެން އެމްޑީޕީގެ ބޭފުޅުން ދައްކަވާ ވާހަކަތަކެއް ނޫނޭ މިތާގަ މި ދެކެވެނީކީއެއް. އެއީ އެންޓި ޑިފެކްޝަން ގާނޫނު އޮއްވާ އެ ގާނޫނު އުވާލާފަ، ދައުރު ނިމިގެން ދާން ހެދީމަ ތިމަންނަމެން އަތުން މިވަނީ ނައްޓިގެން ދަނީއޭ ބުނާ ހިސާބުން އަނެއްކާވެސް މި އެންޓި ޑިފެކްޝަން ގާނޫނެއް ގެނެސް މިތާ މަޖިލީހުން ފާސްކޮށްފަ ވެއްޖެ. އެ ގާނޫނަކީ އެއްގޮތަކަށްވެސް އެ ގާނޫނުގެ ހާސިލްކުރަން ބޭނުންވާ މަޤްޞަދެއް ހާސިލްކޮށްދޭ ގާނޫނެއް ނޫން. އެއްވެސް ތާކުން ތާކު ޖެހޭ ގޮތަކަށް ވެސް އެ ގާނޫނެއް ނޫން. ވިސްނުންތެރިކަމާ އެކީގަ ގެނެވިފައި ގާނޫނެއް ވެސް ނޫން. މިއަދު އަޅުގަނޑު މިކުރާ ކަމަކީ، އެ ބޭފުޅުން އޭރު ހެއްދެވި 19 ވަނަ މަޖިލީހުގަ ހެއްދެވި ގާނޫނަށް ބާރުވެރިކަމެއް މި ގެނެސްދެނީ ގާނޫނު އަސާސީ. އެ ބޭފުޅުން ނިންމެވި ކަމަކަށް އަޅުގަނޑުމެން މި އެ ބާރުވެރިކަން މި ގެނެސްދެނީ. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެމްޑީޕީގެ ހުރިހާ ބޭފުޅުން އެކަން ގަބޫލު ކުރައްވާފަ މިއަދު ހަމަ މި ވޯޓު ދެއްވާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ އެ ބޭފުޅުން ކުރެއްވި ކަމަކަށް އަޅުގަނޑުމެން އިތުރު ބާރުވެރިކަމެއް ގެންނަ ކަމަށް ވަންޏާ އެ ބޭފުޅުން އެކަން ދެކޮޅެއް ނަހައްދަވާނެ. އިނގޭތޯ މުގައްރިރު؟ އެހެންވީމަ އެ ބޭފުޅުން އެ ތިއްބެވީ އަޅުގަނޑުމެންނާ އެކީގަ. އަޅުގަނޑަށް ހަމަ ވަރަށް ސާފު. އެއީ އެ ބޭފުޅުން ހެއްދެވި އެއްޗަކަށް އަޅުގަނޑުމެން މި ގާނޫނީ ބާރު ގެނެސްދޭތީވެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ އަނެއްކާވެސް ހަމަ މިދިޔަ އަނެއް ދައުރުގެ ތެރޭގަ ބޭރުގެ ސިފައިން މިތާ ތިބެގެން އަޅުގަނޑުމެން ހަމަ މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރީ. އަޅުގަނޑުމެންގެ ރައީސް ވަޑައިގެން އެ ބޭފުޅުން އިންޑިއާ އެކީގަ ވާހަކަ ދެކެވިގެން ވަކި ތާވަލެއްގެ ތެރެއިން ގެންގޮސް އެ ބޭރުގެ ސިފައިން ހުސްކޮށްގެން އެ ދިޔައީ. މިހާރު މި ގާނޫނު އަސާސީއަށް ގެނެވޭ ބަދަލަކީ އެގޮތަށް އެ ބޭރުގެ އެއްވެސް ސިފައިންގެ ބަޔަކު މިތާ ބޭތިއްބޭނެ. އަނެއްކާވެސް ރައްޔިތުންގެ ހުއްދައެއް ލިބިގެންނޭ. މާނައަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ހުއްދައެއް ލިބިގެންނޭ. އެހެންވީމަ، މިގޮތަށް ރައްޔިތުންނަށް ބާރުވެރިކަން ހޯދަން ކުރާ މަސައްކަތެއްގަ ރައްޔިތުންގެ މަންދޫބުން ގޮތުގަ މިތާ ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް އެއަށް ތާއީދު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. އެގޮތުން އަޅުގަނޑު މި ތާއީދު ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ހުށަހެޅިގެން ދިޔަ ގާނޫނު އަސާސީއަށް މި ގެނެވޭ އިސްލާހަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިއަދު މިއަދަށް ހަމަ މިހިނދުން ވެސް ހަގީގަތުގަ ފާސްކޮށް ނިންމަން ޖެހޭ އެއްޗެކޭ. މި ދިގުލާ ދާކަށް އޮންނާނެ އެއްޗެއް ނޫން، މި ދިގުލާގެން ގެންގޮސްގެން ވާނެ އެއްޗެއް ނޫން. މުގައްރިރު ހަމަ މިގޮތަށް ކޮށްދެއްވާތި. އެއްގޮތަކަށް ވެސް މި ދިގުލާ ދެއްވާގެން ނުވާނެ. އިނގޭތޯ؟ އެހެން އެ ވާހަކަ ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އަޅުގަނޑު ހަމަ އެއްވާހަކައެއް ދަންނަވާލާފަ ފުރުސަތު އަރުވާނަން މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. މި ކޮމިޓީ އަޅުގަނޑު ކުރިއަށް ގެންދާނީ އެއްގަޑި ބަޔާ ހަމަޔަށް. އެވާހަކަ ދަންނަވާލާފަ ހަސަން މުފީދަށް، މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއަށް މި އިސްލާހު ގެނެވޭ އިސްލާހު ގެނައުން ވެގެން ދާނީ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެން އަމަލުކުރަމުން މިދާ މި ގާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާއަށް އަޅުގަނޑުމެން ބޯލަނބާ، އަޅުގަނޑުމެން ބަސްނާހާ ނޭހުން އެ ބަސް އަހާ ގޮތަށް ވެގެން ދާ ދިޔުމަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެއީ އަޅުގަނޑަށް ހަމަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން އެބަ ފެނޭ 75 ވަނަ މާއްދާގަ މި ބަޔާންކޮށްފަ އޮންނަ އޮތުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ޢަމަލުކުރަން ވާނީ ޤައުމީ މަސްލަހަތާ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އިސްކަން ދީގެން ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ގެނެވޭ ބަދަލަކީ ނޫނީ ގެނެވޭ އިސްލާހަކީ ޤައުމާ ރައްޔިތުންގެ ހައްގުގަ ގެނެވޭ އިސްލާހެއްގެ ގޮތުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން. އެހެންވީމަ، މީގަ މި އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ އެމްޑީޕީ ސަރުކާރުން ކަންކަން ގޯހުން ގޯހަށް ގޮސް އަބަދުވެސް ކަންކަން އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އަންނަ ފަހަރެއްގަ މި ލިބެނީ އިސްލާހު ކޮށްލަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަންކަން އަޅުގަނޑުމެން މިގޮތަށް އިސްލާހު ކުރުމުގެ ޒިންމާ ނަގާގެން ޤައުމާ ރައްޔިތުންގެ ހައްގުގަ މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ، މި ގެނެވޭ އިސްލާހުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާއަށް އަޅުގަނޑުމެން ބޯލަނބާ ތަބާވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އިއްޒަތްތެރި މުޤައްރިރު، އަޅުގަނޑު ހަމަ މި މައުޟޫގަ ދަންނަވާލަން ބޭނުންވަނީ، މި ހާއްސަކޮށް ގާނޫނު އަސާސީއަށް މި ގެނެވޭ މުހިއްމު އިސްލާހުތަކަކީ، އަންނަން އޮތް ޖީލްތަކަށްޓަކާވެސް އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެއީ ވަކިން ހާއްސަކޮށް ޒަމާންތަކެއް ފަހުން ވެސް އެމްޑީޕީ ކަހަލަ ބަޔަކު މި ގައުމުގެ ވެރިކަމަށް ފަހުގެ ތާރީހެއްގަ ވެސް އާސްދާނެ ކަމުގެ ބިރަށްޓަކާ ވެސް ގާނޫނު އަސާސީން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކަނޑާ ވައިގެ ސަރަހައްދާ މިގޮތަށް ހިމާޔަތް ކުރަން. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީއަށް ދެފަހަރު ވެރިކަން ދިނުންއިރު ވެސް، މުގައްރިރު، ދެފަހަރު ވެރިކަން ރައްޔިތުން ދިނީމައިސް ހަމަ މިކަހަލަ މިސްޓޭކު ހަދާފަ އެބަ ހުރި ރައްޔިތުން ކަންބޮޑުވާކަން. ހާއްސަކޮށް ގައުމުގެ ހަރު މުދާ ވިއްކުމަކީ މި މީހުންގެ ގައިގަ އަޅައިގަނެފަ އޮތް ސިފައެއް އިއްޒަތްތެރި ރައީސް މުގައްރިރު. ވަކިން ހާއްސަކޮށް ބައްލަވާލައްވާ މި 2008 ވަނަ އަހަރު އެމްޑީޕީއަށް ވެރިކަން އިއްޒަތްތެރި މުގައްރިރު ލިބުނީމަ ވިއްކާލީ ގައުމުގަ ހުރި ބޮޑެތި ކުންފުނިތަކުގެ ހިއްސާ. އެމްޑަބްލިއުއެސްސީ، ދިރާގު، ޖީއެމްއާރު. 2018 ވެރިކަން ލިބުނީމަ ކަނޑުގެ އެއް ބައި ވިއްކާލި. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑުގެ ކަންބޮޑުވުން ގާނޫނު އަސާސީގަ މިހާރު އެ މާއްދާ އޮތް ގޮތުން އެބައޮތް. އިއްޒަތްތެރި މުގައްރިރު، ގާނޫނު އަސާސީގަ މިހާރު ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގަ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގެ ގޮތުގަ ބަޔާން ކުރާއިރު މިއޮންނަނީ މި އަޅުގަނޑު އަކުރުން އަކުރަށް ދަންނަވާލެވޭތޯ ބަލަން އޭރުން މައުލޫމާތަށްޓަކާ. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގަ މިހާރު އޮތްގޮތުން ވިއްޔާ ކަނޑުގެ ސަރަހައްދަށް ބަދަލެއް އެބަ ގެނެވޭ. މި ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ މަދުވެގެން ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ކަމަށް އޮތް އޮތުން މީ ބިރުވެރިކަމެއް މިކަހަލަ ބަޔަކު އާސްދާނެ ކަމަށްވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެދެން އިއްޒަތްތެރި އެއްވެސް އެހެން މެމްބަރަކު ވެސް މި އިސްލާހަށް ތާއީދުކޮށްލުން. އަޅުގަނޑު ދެން ފަހުން ވެސް މި އިސްލާހަށް ހުށަހަޅަން ގަސްތުކުރަން. އަޅުގަނޑު އެދެނީ ތިންވަނަ މާއްދާގެ ހާ މި ތިންބައިކުޅަ ދެބައި އޮތް ތަން ހަތަރުބައިކުޅަ ތިންބަޔަށް ބަދަލުކުރުން އިއްޒަތްތެރި މުގައްރިރު. މީ އަޅުގަނޑު ހުށަހަޅާ ހުށަހެޅުމެއް. ދެން ހަމަ އެހެންމެ މި މާއްދާގެ ށަވިޔަނީގަ، ށަވިޔަނީ އިތުރުކޮށް ގާނޫނުގަ ކަނޑައެޅިފައިވާ ދިވެހިރާއްޖޭގެ އެތެރޭގެ ކަނޑާ ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ކަނޑާ، ދިވެހިރާއްޖޭގެ ސަރަހައްދީ ކަނޑާ، އެ ކަނޑުގަ ގުޅިފައިވާ ކަނޑާ، ދިވެހިރާއްޖޭގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ، ނުވަތަ އެއިން ސަރަހައްދަކަށް އުނިކަމެއް އަންނަ ފަދަ އެއްވެސް ކަމެއް ކުރެވޭނީ، ރައްޔިތުން މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ ހަތަރުބައިކުޅަ ތިންބައިގެ އަޣުލަބިއްޔަތުން ކަމަށް އޮތުން މީ އަޅުގަނޑު މި ހުށަހަޅާ ހުށަހެޅުމެއް. އަޅުގަނޑު އެދެން އެހެން އިއްޒަތްތެރި މެމްބަރު ވެސް ތާއީދުކޮށްދެއްވުން. އިއްޒަތްތެރި ރައީސް، މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ 73 ވަނަ މާއްދާގަ މިއޮތީ މި އެންޓި ޑިފެކްޝަން. ދެން މި އެމްޑީޕީ މެމްބަރުން މާ ކަންބޮޑުވެގެން މިއުޅެނީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ރައްޔިތުން ވަރަށް ބޮޑަށް މި ނިޒާމަށް ފަރިތަވާން އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުމެން މިއަންނަނީ މިނިވަންކޮށްވެސް އެބަ ވާދަކުރައްވާ އިނގޭތޯ މި ނިޒާމް. އަޅުގަނޑުމެން ޕާޓީ ނިޒާމު ކަނޑައެޅީ ހަގީގަތުގަ ވަރަށް މާތް މަޤްޞަދެއްގަ. ޕާޓީގެ ތެރެއިން ވެރިކަން މި ކުރެވެނީ. ޕާޓީ ނިޒާމަށް އެންމެ ފައްކާ ކުރުމުގެ ވާހަކަ ވެސް ދައްކަނީ މި ބޭފުޅުން. ޕާޓީ ޓިކެޓު ހޮވުނީ ބަދަލުވެގެން ވެސް ނުވާނޭ ވެސް ދެއްކީ މިދިޔަ މަޖިލީހު އަދި އެވެސް މި ހަޤީޤަތުގަ މިވާގޮތަކީ ޖެއްސުން ކުރުމުގެ ނިޔަތުގަ ނިޒާމު ފުނޑާލާ މަންޒަރު އަޅުގަނޑުމެންނަށް 19 ވަނަ މަޖިލީހުގެ ތެރެއިން ފެނިގެން ދިޔައީ. އޭރު ހިތްޕުޅަށް އަރާވަޑައިގެންނެވީ މި ވެރިކަން ކުރާ ޕާޓީއަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަކަށް ގާނޫނު ހަދާ މަޖިލީހުގެ އަޣުލަބިއްޔަތެއް ނުލިބޭނެ. ހިތާ އެންޓި ޑިފެކްޝަން ގާނޫނުގެ އެއީ ޖެއްސުމަށް. އިނގޭތޯ؟ ޖެއްސުމަށް. ހެޔޮ ނިޔަތެއް ނޯވޭ. ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވަނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހަށް ވަރަށް ބައިވަރު ފާޑުކިޔުންތައް އާދޭ. އެއީ އެމްޑީޕީން ފެށި ސަގާފަތެއްގެ ތެރެއިން އައި ފާޑުކިޔުންތަކެއް. އިއްޒަތްތެރި މުގައްރިރު އަޅުން ދަންނަވާލަން ބޭނުން މި މެމްބަރުން ގަނެވިއްކުމުގެ ވިޔަފާރި މި ދިވެހިރާއްޖެ ތައާރަފް ކުރީ އެމްޑީޕީން. މުގައްރިރު. އިނގޭތޯ؟ އެހެންވީމަ، އަދި މިކަން މީގެ، މި ތާރީޚުގެ ތެރޭގަ ފެށިގެން ކުރިޔަށް ގެންގޮސް ވެސް އޮތީ އެމްޑީޕީން. އެމަ، ރައްޔިތުން އެދެނީ، ރައްޔިތުން އިންތިހާބުކުރާ މެމްބަރުން އެގޮތް ނޫން ގޮތަކަށް އޭނާ ބަދަލުވެއްޖެ ކަމުގަ ވަންޏާ އޭނާގެ ގޮނޑި ގެއްލެން ޖެހޭނެ. އަދި އެހެން ނަމަވެސް މި ކަންބޮޑު ވާން ޖެހޭ ގޮތަކަށް ވެސް ނޫން މި އިސްލާހު މިއޮތީ. އިއްޒަތްތެރި މުގައްރިރު މީގަ މިއޮތީ ގާނޫނެއް އަންނަ ވާހަކަ. އެ ގާނޫނުގަ އޮންނާނީ އޭނާ ވަކިވާނެ އިޖުރާއަތްތައް ކަނޑައެޅިފަ. އެއަށް އަޅުގަނޑުމެން ބަހުސް ކުރާނީ. އެހެން ނަމަވެސް މިއަދު އަޅުމެންނަށް ފެނިގެން މިދަނީ ހެޔޮ ނިޔަތުގަ މި ނިޒާމް ފައްކާކޮށް ރައްޔިތުން އިތުބާރު ކުރެވޭ ނިޒާމަކަށް މި ނިޒާމު ގެންދަން އުޅޭތީ މިއަށްވެސް ކަންބޮޑުވުން އެމްޑީޕީން ފާޅު ކުރަމުން ގެންދާ މައްސަލަ. ދެން މިއޮތީ އިއްޒަތްތެރި މުގައްރިރު އަޅުން ހަމަ ނިންމާލަން އެ ފުރުސަތު ދެއްވުން އެދެން. ދެން މިއޮތީ މި ގާނޫނުގެ މި އަޅުންމެންގެ ސިޔާދަތު ރައްކާތެރި ކުރުމާ ގުޅޭ ގޮތުން. މީ ވެސް ހަމަ އެމްޑީޕީ ކަހަލަ ބަޔަކު ވެރިކަމަށް ކޮށްފާނެތީ އަދި ވޭތުވެދިޔަ ތާރީޚުގަވެސް މި މީހުން ކޮށްފަ މިއޮތީ މިހެން. އިނގޭތޯ؟ އެހެންވީމަ މި ހަދާ ގޮތަކީ ވެރިކަން ލިބޭއިރަށް ކޮންމެ ފަދަ ކަމެއް ވެސް ކުރަނީ، އެކި އެކި ނަންނަމުގަ ކުރަނީ ވެސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް، ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާލް އަޙްމަދު ނަސީމް ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދުކޮށްލަން. އެއީ މަޝްވަރާ ކުރުމަށްޓަކާ ކަމާބެހޭ ފަރާތްތައް މި ކޮމިޓީއަށް ހާޒިރުކޮށް، އެ ފަރާތްތަކުގެ މަޝްވަރާ ބަހެއް މިކަމުގަ ހޯދުން މުހިއްމު ކަމަށް ފެންނާތީވެ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ގާނޫނު ބަދަލުކޮށްގެން ވިޔަސް ތިމަންނާ ބޭނުންވާ ގޮތަށް ބޭނުން ކަމެއް ކުރާނެ ކަމަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވި ބަސްފުޅުގަ ސިފަ ޖެއްސުމަށް މަސައްކަތް ކުރަމުންދާ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، އެއީއެއް ނޫން އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީހުގެ ޒިންމާއަކީ، އެއީއެއް ނޫން އަޅުގަނޑުމެންގެ ރައްޔިތުން، ދިވެހި ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރުން އިންތިހާބު ކޮށްފައިވާ ސަބަބަކީ. އަދި އަޅުގަނޑު ހުށަހަޅަން ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާއަށް ހުށަހެޅިފައި މިވާ އިސްލާހު އުނިކުރުމަށް. އަޅުގަނޑު އުއްމީދު ކުރަން ކޮންމެސް ބޭފުޅަކު މި އިސްލާހަށް މި އަޅުގަނޑު މި ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެންނަން ވާނީ ފުރިހަމަ ދިރާސާއަކާ މަޝްވަރާއަކަށް ފަހު، އެކަށީގެންވާ ވަގުތު އެކަމަށް ހޭދަކޮށްގެންނޭ. އަޅުގަނޑުމެން މިދައްކަނީ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަން ވާހަކަ ރައީސް. މީގެ ކުރިން ބަންޑާރަ ނާއިބުވެސް، މިހާރުގެ ބަންޑާރަ ނާއިބުވެސް ވިދާޅުވެފަ އެބައޮތް، އެކްސްޓެންސިވް ޕަބްލިކް ކޮންސަލްޓޭޝަނަކާ ނުލާ އެއްވެސް ބަދަލެއް ގާނޫނު އަސާސީއަށް ނުގެންނަވާނެ ކަމަށް. އަޅުގަނޑުމެންނަށް އެނގޭ މިއަދުގެ ސަރުކާރުގެ ވަޒީރުން އެހެން ވިދާޅުވާ ވިދާޅުވުމަކީ އެއީ އެއްވެސް އެ ބަހުގަ އަގެއް ހުރި ކަމެއް ނޫންކަން. އެއީ ވަޒީރު އެހެން ވިދާޅުވެފައިވާ ރައީސް އެހެން، ރައީސުލްޖުމްހޫރިއްޔާ އަބަދުވެސް ވަޒީރުގެ ވިދާޅުވުމާ ހިލާފަށް ކަންކަން ކުރައްވާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެންނަށް މި އެނގެނީ މިކަމުގަ ވެސް އެޓާނީ ޖެނެރަލް މިފަހަރު އުނބަށް ޖެއްސެވިކަން. އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ އެންމެ އަސާސީ ހަމަތައް ވަކި ލިޔުމެއްގަ ލިޔެ، އެއަށް ގާނޫނު އަސާސީއޭ ކިޔާ، އަސާސީ ގާނޫނުގެ ގޮތުގަ ބާއްވަނީ އިރުއިރުކޮޅާ ބަދަލު ނުކުރެވޭނެ ގޮތަށް ކަނޑައަޅާފަ ބޭއްވުމަށްޓަކާ. އެއީ ހިތުހުރި ގޮތަކަށް ކުޅޭ އެއްޗެއްގެ ގޮތުގަ ގާނޫނު އަސާސީ ނުހެދުމަށްޓަކާ. އެހެންވީމަ ގާނޫނު އަސާސީއަށް ބަދަލު ގެންނަން ވާނީ އެކަށީގެންވާ މިންވަރަށް މަޝްވަރާ ކުރެވިފަ. ވަކިން ހާއްސަކޮށް އިއްޒަތްތެރި ރައްޔިތުން މަޖިލީސްގެ މެމްބަރުންގެ ކަރަށް، އަމިއްލަ ކަރަށް މަޅިއެއް މަހާލާ ގޮތަށް ގާނޫނު އަސާސީއަށް ކުއްލިއަކަށް މިގޮތަށް ބަދަލު ގެނައުމަކީ ކަންބޮޑުވުމެއް ކަމުގަ ދެންނަވަން. އަދި މަޖިލިސް މެމްބަރުންގެ ކަރާމާތާއި މެމްބަރުންގެ މިނިވަންކަން އެއްކޮށް ގެއްލި ކެނޑިގެން ދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އިވެމުންދާ ވާހަކައެއް، ނޫސްތަކުގަ ޖަހާފަ ހުންނަ ވާހަކައެއް، ޕީއެންސީގެ މަޖިލިސް މެމްބަރުންނަށް 50,000 ރުފިޔާޔާ 101 ލައްކަ ރުފިޔާޔާ މިހެން ބަހަމުންދާ ވާހަކަ. މި ނޫސްތަކުގަ ޖަހާފަ ހުރި ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލު ހުށައެޅި މި ގާނޫނު ފާސްވީމާ، އިއްޒަތްތެރި ރައީސްގެ ޖީބުފުޅަށް އޭގެ ލުއިވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވި، އެކަން ހުއްޓިގެން ދާނެ ކަންނޭނގެ. އެއީ ކަންނޭނގެ މި ބިލު ހުށައެޅުމުގެ ބޭނުމަކީ. ގާނޫނު އަސާސީއަށް ކުއްލި ކުއްލިއަށް ބަދަލު ގެނުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް ކަމުގަ ދެކެން. އަދި ހަމައެހެންމެ ގާނޫނު އަސާސީގެ މި ދެން އޮތް އިސްލާހަކީ ކަނޑުގެ ސަރަހައްދާ ގުޅޭ އިސްލާހު. ކަނޑުގެ ސަރަހައްދުގެ މައްސަލާގަ އިސްތިއުނާފު ކުރުމުގެ މައްސަލަ ކުރިއަށް ގެންދާނެ ކަމަށް ސަރުކާރުން އެކި ފަހަރު ބުނަމުން ދާއިރު، ކޮންޓިނެންޓަލް ޝެލްފާ ގުޅޭ މައްސަލަ ޔޫއެންގަ ހުށައެޅި މައްސަލަ އަދިވެސް ނުނިމޭއިރު، މި އިސްލާހުގެ ސަބަބުން އެ މައްސަލައަށް ކުރާނެ އަސަރާ މެދު ސަރުކާރުން ވިސްނާފަ ވަނީ ކިހާ މިންވަރަކަށްތޯ؟ ސަރުކާރުން ވައުދުވެވަޑައިގެންފަ ވަނީ ގެއްލިފައިވާ ސަރަހައްދު ހޯއްދަވާނެ ކަމަށާ، އަދި ޗާގޯސްއަކީ ވެސް ދިވެހިރާއްޖޭގެ ތަނެއްކަމުގަ ކަނޑައަޅުއްވާ ހޯދައްވާނެ ކަމުގެ ޔަގީންކަމާ އެއްކޮށް. އިއްޒަތްތެރި ރައީސް ވިދާޅުވި އެއް ޕްލޭޓެއްގެ މަތީގައޭ ޗާގޯސް ވެސް އޮންނަވަނީ. އެހެންވީމަ އެތަން ވެސް ހޯއްދަވާނެ ކަމަށް. ދެން މި އިސްލާހާ ގުޅިގެން ވެގެން ދާނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެބަ ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. މީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބު ކޮށްފަ ވާއިރު، އަޅުގަނޑުގެ ދާއިރާގެ މެމްބަރު، ދާއިރާގެ ރައްޔިތުންގެ ބަހެއް ނެތި ސިޔާސީ ޕާޓީއަކަށް އަދި އަޅުގަނޑު ނިސްބަތްވާ ޕާޓީ ކަމުގަ ވިޔަސް ވެސް ޕާޓީއަކަށް އަޅުގަނޑުގެ ރައްޔިތުން މަޖިލީހުގެ ގޮނޑި ގެއްލުވާލެވޭ ގޮތަށް ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަކީ ކޮށްގެންވާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑަށް އިހުތިޖާޖު ކުރުމުގެ ގޮތުން ހަޅޭއް ވެސް ލެވިދާނެ. އަޅުގަނޑަށް އިހުތިޖާޖު ކުރުމުގެ ގޮތުން މިތާނގަ ކޮންމެ ސަކަރާތެއް ވެސް ޖެހިދާނެ. އެހެން ނަމަވެސް އެ އިހުތިޖާޖުގެ ބޭނުމެއް އެގޮތަށް ކުރުމުގެ ނެތް. އަޅުގަނޑު މި ހުރީ އެ ލެވެލްގަ އިއްޒަތްތެރި ރައީސް. އިހުތިޖާޖުގެ އެންމެ މަތީ ލެވެލްގަ އަޅުގަނޑު މި ހުރީ މިކަމާ ދެކޮޅަށް. އެހެން ނަމަވެސް އަޅުގަނޑު އިހުތިޖާޖު ހިންދާލާގެން މިތާ އިށީނދެގެން މަޑުކޮށް މަޑުން އިނދެގެން މި ނިންމާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިޔާޒް، ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު މި ގާނޫނު އަސާސީއަށް އިސްލާހު ހުށަހެޅިފަ ބަހުސްގައިވެސް ހަމަ ފާހަގަކުރި ކަންތައް ތަކުރާރުކޮށް، އެހެން ނަމަވެސް އެއްކަމެއް އަޅުގަނޑު ދޫވެފަ ވާތީ އެކަން ހަމަ ފާހަގަކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ވެސް ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އެންޓި ޑިފެކްޝަން ގާނޫނުގަ އެއޮތް ގޮތަށް ޕާޓީ ބަދަލުކޮށްފިޔާ ވަކިކުރުމަށް އަޅުގަނޑުގެ އެއްވެސް ކަންބޮޑުކަމެއް ބިރުވެރިކަމެއް ވެސް ނެތޭ. ހަމަ އަޅުގަނޑު މިހުރީ ހުވާގެ މަތީގެ، އަޅުގަނޑު 5 އަހަރު ހުވައިގެ މަތީގަ ހުރެ ސާބިތުކަމާއެކު ހުރެވުނީމަ އަދިވެސް ޔަގީންކަން އެބައޮތް އުމުރުގެ ބާކީ އޮތްތަން ވެސް އެ ހުވާގެ މަތީ ހުރެވިދާނެ. އަޅުގަނޑު އެކަމަށް ޝައްކެއް ނޫން. ޝައްކުވެ ބިރުވެގަނެ ކޮށީގަ އާއްމުކޮށް އިއްޒަތްތެރި ރައީސް ގެންގުޅެނީ އޮޅުނުވާ އެއްޗިހި. ފިޔަކޮށާއިން ގެންގުޅޭނީ ކިޔަމަން ނުކުރެވޭ އެއްޗިހި. އަޅުގަނޑުމެން ތިބޭނީ ގާނޫނު އަސާސީ މި އިމުގެ ތެރޭގަ. އެ ޔަގީންކަން އަޅުގަނޑަށް އޮވޭ. އަޅުގަނޑު ފާހަގަކުރަން މި އުޅެނީ ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގަ ށަވިޔަންޏަށް އެ ގެންނަ އިސްލާހުގަ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދެއް ނުވަތަ ރާއްޖޭގެ ސަރަހައްދުގަ ނިންމާ ނިންމުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ތިންބައިކޮށްފަ ދެބައި ނިންމާ ރުހުން އޮވެގެން ނިންމާ ނިންމުމެއް ކަމުގަ އޮންނަ އޮތުން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެއަށް އެހެން އިސްލާހެއް ވެސް ލައިފި. ހަތަރު ބައިކޮށްފަ ތިންބައި. އެވެސް އަޅުގަނޑަށް ނުފުދިގެން މިއުޅެނީ. އަޅުގަނޑުމެން މި ކަންކަން ކުރީގަ ވެފަހުރި ގޮތުން، ހާއްސަކޮށް ކަނޑުގެ ކަންތަކުގަ، ދެ ހާލަތެއްގެ ކަނޑުގެ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އެބަ ދައްކާ. އެހެންވީމަ އަޅުގަނޑުގެ ހުށަހެޅުމަކީ، އެ ފަދަ ނިންމުމެއް ނިންމަން ޖެހޭނީ ރައްޔިތުންގެ ވޯޓަކުން. އެއީ، އެހެން އަޅުގަނޑު މި ދަންނަވަނީ، މީ ކުރީގަވެސް ކަނޑުގެ ސަރަހައްދާ ބެހޭ ގޮތުން އިއްޒަތްތެރި ރައީސް 18 ވަނަ މަޖިލީހުގަވެސް އެބައޮތް އިސްލާހެއް ގެނެސް. އެދުވަހު ކަންކަން ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން ހިތަކުން އަދި އަޅުގަނޑުމެން ހަނދާނަކުން ފިލައިގެން ނުދާނެ. އެ ހާލަތު އަތުވެދާނެތީ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު ނުދަންނަވަން ރާއްޖޭގެ ވެރިކަމުގަ އަބަދު އޮންނާނީކީ އެމްޑީޕީއެއް، ޕީއެންސީއެއް، ޕީޕީއެމްއެއް ނޫން. މާދަމާވެސް މި ހާލަތު ބަދަލުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ގެންނަ އިސްލާހު މި ގެންނަނީ ގާނޫނު އަސާސީއަށް. މިކަހަލަ އިސްލާހުތަކު އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންނަށް ގޮތް ނިންމަން ޖެހޭނެ. އެ ގަބޫލު ކުރުން މަތީ އަޅުގަނޑު މިހުރީ. ދެން ހަމަ މި ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ ނޫނު ގެނެސް މިއޮތް އިސްލާހުގަ. މީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ފާސްވެގެން މެނުވީ އެއްބަސްވުމެއްގެ ދަށުން ނުވަތަ އެނޫން ވެސް ރާއްޖޭން ބޭރު ފަރާތެއް ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ އެއްވެސް ބައެއް އަސްކަރީ ބޭނުމަށް ބޭނުންކުރުމުގެ ހުއްދަ ދީގެން ނުވާނެ. މިހެން މި އޮންނަ އޮތުން. މީގެ އެބައޮތް މަޖިލީހުގެ ރުހުމަކާއެކު މިކަން ކުރެވޭ ގޮތަށް. މި ވަރުގަދަ ކޮށްލަން. އެހެން ނަމަވެސް އަޅުގަނޑު ސުވާލު މި އުފެދޭ ތަންކޮޅަކީ، ނޮވެމްބަރު 3 ފަދަ ހަނގުރާމަވެރި ހާލަތެއްގަ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން އެކަން ކުރާނީ؟ މީގެ އެއްވެސް ކަހަލަ އިސްތިސްނާއެއް ލާފައެއް ނެތީމަ އަޅުގަނޑު މި ސުވާލު މި އުފެދެނީ. އަޅުގަނޑަށް އިނގޭ ހަމަ މި ގާނޫނު އަސާސީގަ އެބައޮތްކަން ހަނގުރާމަވެރި ހާލަތުގަ ކުއްލި ނުރައްކާ އިއުލާނު ކުރެވެން. އެހެންނަމަވެސް އޭގަވެސް އެބަހުރި އިސްތިސްނާ ލާފަ ހުރި މާއްދާތަކެއް. މުޅި ގާނޫނު އަސާސީ ސަސްޕެންޑެއް ނުވޭ. ހައްގުތަކާ ބެހޭ ބައެއް މާއްދާތައް އެބަ ސަސްޕެންޑް ވޭ. އެހެން އޮންނަ އިރުގަ މިހެން މި ކަން އަޅުގަނޑުމެން މިގޮތަށް އިސްލާހު ކޮށްފިއްޔާ އަޅުގަނޑު އުފެދޭ ސުވާލެއް އިއްޒަތްތެރި ރައީސް. މުގައްރިރު މާފް ކުރައްވާތި. ރައީސް އެގޮތުގަ އަބަދު ފެންނާތީ އަޅުގަނޑަށް އެހެން ދެއްކެނީ. މާފް ކުރައްވާތި. އަޅުގަނޑު މި އެދެނީ މިއަށް ކޮންމެސް ކަހަލަ އިސްތިސްނާއެއް އިންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާ ވާހަކަ. އެހެން މި ދަންނަވަނީ ނޮވެމްބަރު 3ގެ ހާލަތުގަ މިސާލަކަށް އަޅުމެންނަށް އޮންލައިންކޮށް މިކަން ކުރެވިދާނެ ކަމަށް އަޅުމެން ވިސްނުނު. އެކަމް ނޮވެމްބަރު 3ގަ އަޅުމެން މުޅި މުވާސަލާތީ ހިދުމަތް ކެނޑިގެން ދިޔަ ހަނގުރާމަވެރި ހާލަތުގަ. މިއަދުގެ ހަނގުރާމަވެރި ހާލަތު މިއޮތީ ވަރަށް ގޯސްކޮށް. އިންޑިއާގެ އަޅާ ކޮންސަލްޓެންޓް، އަނެއް، މި އިންޑިއާގެ އަޅާ އަސްކަރީ މަރުކަޒަށް، މި ދަންނަވަނީ އިންޑިއާއިން އައްޑޫގެ އަޅާ އަސްކަރީ މަރުކަޒަށް ފޮނުވާލާ ހަތިޔާރު އައްޕަތުރޭ ނޭނގި އައިސް މާލެއަށް އަރައިގެން މުޅި ތަން ގޮވައިގެން ދާ ހާލަތަށް ގޮސް އަޅުމެން މަސައްކަތް ކުރަންޖެހޭ. އައްޕަތުރޭ ނޭނގެންޏާ އަރާފާނެތާ މާލެއަށް ވެސް. އެހެންވީމަ މި ބުނަނީ އަޅުން މި ދަންނަވަނީ ސީރިއަސް ވާހަކައެއް އިއްޒަތްތެރި ރައީސް. މުގައްރިރު. ހަމަ ރައީސެއް ގޮތުގަ އަޅުން ފެންނާތީ އެހެން ދެންނެވެނީ. އެހެން އަޅުގަނޑު ހަނދާން ހުއްޓާ މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި އިސްލާހު ވެސް އަޅުން ތާއީދު ކުރަން. އަޅުން ގަބޫލު ކުރަމޭ މި 251 ވަނަ މާއްދާއަށް ކޮންމެސް ވަރެއްގެ އިސްތިސްނާއެއް އިންނަން ޖެހޭނެ ކަމަށް މި ހާލަތަށް މީގަ ބަޔާންކޮށްފަ ނެތީ. މިކަން އަޅުގަނޑު ފާހަގަކުރީ. އަޅުގަނޑަށް ދިސް ހަމަ ދެއްވި ފުރުސަތަށް ޝުކުރު އަދާކުރަމުން ފާހަގަކުރަމޭ. އަޅުގަނޑުމެން އެންޓި ޑިފެކްޝަން ގާނޫނުގަ ޕާޓީ މެމްބަރު ވަކިކުރުމާއި ދެކޮޅީ. ޕާޓީ މެމްބަރު ވަކިކުރީމަ ވާގޮތް އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑުމެން ދުށިން ރާއްޖޭގެ އެންމެ ވަރުގަދަ ޕާޓީ ޕީޕީއެމްގެ ރައީސް އެދުވަހު ވަކިކޮށްލީ މުގައްރިރު ތިން މީހުން. ތިން މީހުން އަޅުމެން ކުރިމަތީ ހިނގާދިޔަ ކަންތައް. އެންމެ ތިން މީހުން އެންމެ ވަރުގަދަ މީހާ ވަކިކުރީ. 30 އަހަރު މިގައުމުގަ ވެރިކަން ކޮށްފަހުރި ޕީއެންސީގެ ރައީސް އެންމެ ތިނެއް. އެހެންވީމަ މި ދަންނަވަނީ މި ހާލަތު އަތުވެދާނެ. އަބަދަކު އަޅުމެން ނުތިބޭނެ. އަޅުމެން އަނެއް އެންމެ އިހުތިރާމު ކުރައްވާ އޭދަފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވާހެން އަބަދަކު ބާރަކު އެކަކުވެސް ނުހުންނާނެ. މި ބާރުވެސް ދާނެ ދުވަހެއް އަންނާނެ މުގައްރިރު. އެހެންވީމަ އަޅުމެން ގާނޫނު އަސާސީ މި އިސްލާހު ކުރަނީ. ގާނޫނު އަސާސީގަ އިސްލާހު ކުރުމުގެ ސްޕީޑަކީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް ނޫން. އަޅުމެންނަށް އިނގޭ މި ފިކުރުގެ ބަޔަކު މަޖިލީހަށް އަންނަ ކޮންމެ ފަހަރަކު ގާނޫނު އަސާސީއަށް ބަދަލުތަކެއް އެބަ ގެނޭ. އެއީ މިނިވަންކަމާއެކު ރައްޔިތަކަށް ނޫޅެވޭނެ ހުރިހާ ގޮތެއް ހަދަމުން ވިސްނުމުގެ ފިކުރުގެ ޕާޓީއެއް އެ އޮންނަނީ. އެހެންވީމަ އަޅުން މި ދަންނަވަނީ އަޅުންމެންނަށް ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަ އިރުގަ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަޙްމާނަށް. މުގައްރިރު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުގެ ވާހަކަ ފެށުމުގެ ކުރިން މެމްބަރުންގެ އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އެރުވުމަށްޓަކާ މި އަޅުގަނޑުމެން މަޖިލީހުގެ ހުވައެއް ކިޔާލާނަން. އަހުރެން މީހާގެ ނަން އިސްލާމް ދީނަށް ހުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި ރައްޔިތުންގެ ހައްގުތައް ދެމެހެއްޓުމަށާއި، ދިވެހި ގައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުން އަހުރެން އަދާކުރަންޖެހޭ ވާޖިބުތަކާއި މަސްއޫލިއްޔަތުތައް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި ގާނޫނާ އެއްގޮތްވާގޮތުގެ މަތިން ތެދުވެރިކަމާއި، އަމާނާތްތެރިކަމާއެކު އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. ވަރަށް ބޮޑު ހުވައެއް އިނގޭތޯ. މާތް ﷲ ގަންދީ އަޅުގަނޑުމެން ހުވާކޮށްގެން މި ތިބީ، އަޅުގަނޑުމެން މެމްބަރުންގެ ގޮތުގައި އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް ތެދުވެރިކަމާއި އަމާނާތްތެރިކަންމަތީ އަދާކުރުމަށް. އެހެންވީމަ، އަޅުގަނޑަށް މިއަދު މި ހުށަހެޅިފައި މިވާ ގާނޫނު ނަންބަރު ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާގެ ރާގެ ފަހަތަށް މިގެންނަ އިސްލާހުގެ ސަބަބުން މިކަމަށް އުނިކަމެއް ލިބިދާނެ ކަމަށް އަޅުގަނޑަށް އެބަ ފެނޭ. ފްލޯ ކްރޮސް ކުރުމެއް ނުކުރެވޭ ގޮތަށް އޮތުމެއް ނޫން އަޅުގަނޑުގެ މައްސަލަޔަކީ. ދެން އަޅުގަނޑު ސުވާލު އުފެދޭ އެތައް ކަމެއްވެސް އެބަ. ގާނޫނު އަސާސީއަށް އޯވާނައިޓަކުން މިވަރު ބަދަލެއް ގެނައުމަށް އުޅުއްވަނީ ކީއްވެގެންތޯ؟ ޕާޓީ މެމްބަރުންނަށް އިތުބާރު ނުކުރެއްވެނީތޯ؟ ނޫނީ ޕާޓީ މެމްބަރުން އަޅުގަނޑުމެން މި ކުރެއްވި ހުވާމަތީގަ ނެތީތޯ؟ މީ މި ގައުމަށް މިވަގުތު ގެންނަން އެހާ މުހިއްމު ގާނޫނެއްތޯ؟ މެމްބަރުން މިހެން ތަޅުއެޅުވުމުން ރައްޔިތުންގެ އަޑު މިނިވަންކަމާއެއްކޮށް އިއްވުމުގެ ފުރުސަތު މެމްބަރުންނަށް އޮންނާނެ ކަމާމެދުވެސް އަޅުގަނޑަށް ސުވާލު އުފެދޭ. އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ، މެމްބަރުން އަމިއްލަ ހިޔާލަށް ވާހަކަ ދެއްކުމުން ނޫނީ މެމްބަރު އެދޭ ގޮތަކަށް ވޯޓު ދިނުމުގެ ސަބަބުން ޕާޓީން ވަކިކުރުމުގެ ބާރު މިހިނގާ ދެއުޅިއެއްނުވާ ޕާޓީތަކަށް ލިބުން. މިވާގޮތުން މެމްބަރުން ހިމާޔަތް ކުރަންޖެހޭނީ ޕާޓީ އިސް ދެތިން މީހެއްގެ މަސްލަހަތާ ވިސްނުން ކަމަށް އަޅުގަނޑަށް ފެނޭ. ރައްޔިތުންގެ ހައްގުގައި ޕާޓީ މި ދެންނެވި ދެތިން މީހެއްގެ ވިސްނުމާއި ދެކޮޅަށް ބަހެއް ބުނެގެން ޕާޓީން ވަކިކޮށްގެން މެމްބަރު ގަނޑިގެއްލޭ ގޮތަށް އޮތުން އަޅުގަނޑު އެއްގޮތަކަށްވެސް ބަލާ ނުގަންނަން. ޕާޓީއަކީ ޕާޓީ ދެތިން ބޮޑުން ހުދުމުހުތާރުކޮށް މޮޑޭ ފުށްގަނޑެއްކަން އަޅުގަނޑުވެސް ވަނީ ވަރަށް ރަނގަޅަށް ތަޖުރިބާ ކޮށްފައި. މެމްބަރުން މިހެން މޮޑެވޭ ފުށްގަނޑުތަކަކަށްވުން ރައްޔިތުން ބަލައިގަންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނުފެނޭ. އަޅުގަނޑުމެން އިސްކުރަން ޖެހޭނީ އަޅުގަނޑުމެން ކުރި ހުވަޔާ އެއްގޮތަށް ދިވެހި ރައްޔިތުންނާއި މިގައުމުގެ އެންމެ މަތީ މަސްލަހަތު. ޕާޓީ ނުވަތަ ޕާޓީ ބޮޑުންގެ މަސްލަހަތެއް ނޫން. ނަމަވެސް މިމަޅި ކަރަށް މެހޭ މެމްބަރުން މިންނަށް މިކަން މިހެން ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑަށް އެބަ ފެނޭ މިއަށް އިސްލާހުތަކެއް ގެންނަން ޕާޓީން މެމްބަރަކާ ދޭތެރޭ އަޅާ ފިޔަވަޅެއްގެ ސަބަބުން، މަޖިލިސް ތަޅުމުން ބޭރުގަ އަޅުގަނޑުމެން ބޭރުގަ ކުރާ ކަމެއްގެ ސަބަބުން ޕާޓީން ވަކިކުރުމުގެ ސަބަބުން ވެސް މެމްބަރެއްގެ ގޮނޑި ގެއްލުމުގެ ފުރުސަތު އެބައޮތް. އެހެންވީމަ މިކަން ނިމިގެންދާއިރު މިއަށް ރިއާޔަތް ކުރުމަށް އެދެން. ދެން ބިލްގެ ބާކީވާ ބަޔަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު އަޅުގަނޑު މީނީ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ މުގައްރިރަކަށް، މަޖިލީހުގެ ރައީސަކަށެއް ނޫން. ގާނޫނު އަސާސީގެ ތިންވަނަ ބާބު ރައްޔިތުންގެ މަޖިލީހުގެ، ރައްޔިތުންގެ މަޖިލިސް. ގާނޫނު ހެދުމުގެ ބާރު. 70 ވަނަ މާއްދާގެ ހާގަ ބުނަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު ހެދުމުގެ އެންމެހާ ބާރުތައް ލިބިގެން ވަނީ ރައްޔިތުންގެ މަޖިލީހަށޭ. އެހެން މި ރައްޔިތުންގެ މަޖިލީހަށް ގާނޫނު ނެހެދޭނެ ހާލަތެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މި ފެހި ގާނޫނު އަސާސީން އެ ބާރު އޮތީ. ކުރީގަ އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަންކުރާ ޚާއްޞަ މަޖިލީހަކުން ގާނޫނުތައް ހަދާ ގޮތަށް. އެހެންނަމަވެސް، މި ގާނޫނު އަސާސީ އަމަލުކުރަން ފެށުމާއެކީގަ ގާނޫނު ހެދުމާ، ގާނޫނު އަސާސީއަށް ބަދަލުގެނުމާ، އިސްލާހު ކުރުމުގެ ހުރިހާ ބާރެއް އޮތީ ރައްޔިތުންގެ މަޖިލީހަށް ދީފަ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫން އިސްލާހު ކުރައްވަނީކީއެއް، އިސްލާހު ގެންނަނީ ރައްޔިތުންގެ މަޖިލީހުން. އެ ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގެ ހަމަ މެމްބަރުންގެ ހަނދުމަފުޅު އާކޮށްލުމަށްޓަކާ ދަންނަވަމުން، ފުރުސަތު މިއަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫޤު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ދިވެހިރާއްޖޭގެ ސަރަހައްދާ ގުޅޭގޮތުން ގާނޫނު އަސާސީއަށް މިގެންނަ އިސްލާހަށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝުޖާ ހުށަހެޅުއްވި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރަން. ދެން މިއަދު އަޅުގަނޑު މި ބަހުސްކުރާ ބިލްތަކުގެ ތެރެއިން ޕާޓީ ބަދަލު ކުރީމަ ގޮނޑި ގެއްލޭ ގޮތުން މި ގޮތުން މީގަ ފުރަތަމަ މި ދެ މާއްދާޔަށް ދެ ހާލަތަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ދެން ވަރަށް ގިނަ މެމްބަރުންގެ ކަންބޮޑުވުން އަސްލު އޮތީ ޕާޓީން ވަކިކޮށްފިއްޔާ ގޮނޑި ގެއްލިދާނެތީ އެކަމާ ގުޅޭގޮތުން. އެކަމަކު މި އިސްލާހުގަ ވަރަށް ސާފުކޮށް ބުނޭ އެކަން އެގޮތަށް ކުރެވޭނީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އޭގެ މާނަޔަކީ އަދި އިތުރު ގާނޫނެއް އަންނާނެ އެ ޕާޓީން ވަކިކުރެވޭނެ ހާލަތްތައް ބަޔާން ކުރާ. އެހެންވީމަ އެ ގާނޫނު އަންނަން ވާނީ ވީހާވެސް ގިނަ މެމްބަރުންގެ މަޝްވަރާއާ ލަފާގެ މަތިން ހަމަ ހުރެފަ. ޕާޓީން ވަކިކޮށްފިއްޔާ ގޮނޑި ގެއްލިގެން އެހެންނެއް ނުވާނެ. އެ ގާނޫނުގަ އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ގެންނަން ޖެހޭނެ. ދެން ހަމަ އަޅުގަނޑަށް އެ ޔަގީންކަން އެބަ ރައްޔިތުންގެ ހައްގުގެ މަސައްކަތް ކޮށްގެން އަޅުގަނޑު ޕާޓީން ވަކިކޮށްފިއްޔާ އަޅުގަނޑު އިންތިހާބުކޮށް ރައްޔިތުން އަޅުގަނޑު އަލުން ހަމަ މި ގޮނޑި ދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބަ. ތިންވަނަ ކަމަކަށް މި ގާނޫނަށް މިގެންނަ، ގާނޫނު އަސާސީ މިގެންނަ އެއް އިސްލާހަކީ ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ ސިފައިންނަށް ހަރަކާތްތެރި ވެވޭނީ މި މަޖިލީހުގެ މެމްބަރުންގެ ޖުމްލަ އަޣްލަބިއްޔަތު ލިބިގެންނޭ. އިއްޒަތްތެރި މެމްބަރު ފިއްޓެ ފާހަގަ ކުރެއްވި ހަނގުރާމައިގެ ހާލަތެއްގަ ކިހިނެއްތޯ އެ ކަންތައްތައް ވާނީ. ހަނގުރާމައިގެ ހާލަތެއްގަ ވެސް ހަމަ މި މަޖިލީހުގެ މެމްބަރުންގެ މި އަޣްލަބިއްޔަތު އޮންނަން ޖެހޭނެ އެކަހަލަ ކަންކަމުގަ. އެހެން ގައުމުތަކުގަ ވެސް ހަނގުރާމައިގެ ހާލަތުތަކުގަ އެހެން ގައުމުތަކުގެ އަސްކަރީ އެހީ ހޯދަނީ އެ ގައުމުތަކުގެ މި މަޖިލީސް، ގާނޫނު ހަދާ މަޖިލީސްތަކުގެ ރުހުން ހޯދައިގެން. މިގޮތަށް މި އިސްލާހު ހުށަހަޅަން ޖެހުނީ ހަގީގަތުގަ އެމްޑީޕީ ވެރިކަމުގަ ކަންތައްތައް ކުރި ގޮތުން. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ދިވެހިރާއްޖޭގެ އަސްކަރީ މަރުކަޒެއް ބިނާ ކުރެވޭނީ މުޅި މަޖިލީހުގެ އަޣްލަބިއްޔަތާ އެކު. އެކަމަކު އަސްކަރީ މަރުކަޒެއްގެ ސިފަ ހިމެނޭ ގޮތަށް ހަމަ އަސްކަރީ މަރުކަޒެއް ގާތްގަނޑަކަށް ހަދަން ބޭރު ގައުމަކާއެކު އެމްޑީޕީ ސަރުކާރުން އެއްބަސްވި. އެބޭފުޅުންގެ މި އާގިއުމެންޓަކަށް ވީ މީ އަސްކަރީ މަރުކަޒެއް ނޫނޭ، އެހެންވީމަ ނުޖެހޭނެ ހުއްދަ ހޯދާކަށް. އެހެން ގާނޫނު އަސާސީގައި އޮތް ލޫޕްހޯލެއް ބޭނުންކޮށްގެން އެގޮތަށް އަމަލުކޮށްފަ ވާތީ މި ގާނޫނު އަސާސީއަށް މި އިސްލާހު ގެންނަން މި ޖެހުނީ. ފަހުން ވެސް، ފަހު ޒަމާނެއްގަ ވެސް އެމްޑީޕީ ފަދަ ބަޔަކު ވެރިކަމަށް އަޔަސް އަނެއްކާ އެފަދަ ގޮތަކަށް އަމަލު ކޮށްފާނެތީ. އެހެންވީމަ އަޅުގަނޑު ފުރިހަމަ މި އިސްލާހުތަކަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުމެން ކަންބޮޑު މިވަނީ މި ގާނޫނު އަސާސީއަށް މިގެންނަ އިސްލާހު. އެއްކަމަކީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު މިކާލް ފާހަގަކުރިހެން އަޅުގަނޑުމެން މި ގާތްގަނޑަކަށް ހައެއްކަ އަށެއްކަ ގަޑިއިރު ތެރޭގަ މި އިސްލާހު ރައްޔިތުންގެ އެއްވެސް ކަހަލަ ލަފައެއް ޝުއޫރެއް ނުހޯދާ ފާސްކުރަން އުޅުން އެއީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ދެން އަޅުގަނޑުމެން މި މެމްބަރަކަށް އަޅުގަނޑު ވެސް މިއައީ ރައްޔިތުން ކައިރިއަށް ގޮސްގެން، ވަރަށް ގިނަ ރައްޔިތުންގެ ވޯޓާ އެއްކޮށް. އެއީ ގާނޫނު އަސާސީގަ ވެސް މި ބުނަނީ، ހަތަރުވަނަ މާއްދާގެ އަޅުގަނޑު ހަނދާންވަނީ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުން ކިބައިން ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބާރުތައް ރައްޔިތުން ކިބައިން އޮތް ބާރެއް މިހާރު ސިޔާސީ ޕާޓީއެއްގެ ފިޔަވަޅުއަޅާ ކޮމިޓީގެ ތިން މީހަކަށް ނޫނީ ހަތަރު މެމްބަރަކަށް މި ބާރު މި އަނބުރާލަނީ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނު އަސާސީގެ މި މާއްދާތަކާ ހިލާފު އެބަވޭ. އެ ބާރުތައް ރައްޔިތުން ކިބައިން މި ނިގުޅާގަންނަނީ. އަޅުގަނޑުމެން މިއަދު މިގޮތަށް މި އިސްލާހު ފާސްވެއްޖެނަމަ، ސިޔާސީ ޕާޓީތަކަށް އަޅުގަނޑުމެން މެމްބަރުކަން ވަކިވާ ގޮތަށް ފާސްކޮށްފިނަމަ، އަޅުގަނޑުމެންނަށް މި ރައްޔިތުންނަށް ލޯއެޅުމުގެ ބަދަލުގަ ލޯއެޅުވާން މި ޖެހެނީ ޕާޓީއަށް. އެއީ މިހާރު މި ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން ބަލާލަމާ ގާނޫނު އަސާސީގެ 100 ވަނަ މާއްދާގަ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުން ވަކިކުރުން. މިވެސް ގާނޫނު އަސާސީގަ ރައީސުލްޖުމްހޫރިއްޔާ ބަސް ނާހަންޏާ ވަކިވާ ގޮތަށް މި އޮންނަނީ، ވަކި ކުރާ ގޮތަށް. އެވެސް މި މަޖިލީހަށް މި އޮންނަނީ. އެކަމް ހަމަ މި ގާނޫނު މި ގޮތަށް، މި ގާނޫނު އަސާސީއަށް މި އިސްލާހު ގެނެއްޖިއްޔާ، މި 100 ވަނަ މާއްދާއަށް އަމަލު ކުރުން ވެސް ވަރަށް އުނދަގޫވާނެ. އެއީ، ޕާޓީން ބޭނުންވެއްޖެ ހާލަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ގޯސްކޮށް ކަމެއް ކުރި، ރާއްޖޭ ގާނޫނާ ހިލާފަށް ކަމެއް ކުރިޔަސް އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ ވަކިކުރަން. އެއީ، ތިންބައިކުޅަ ދެބައި އެބަ ބޭނުންވޭ މުޅި މަޖިލީހުގެ މެމްބަރުންގެ. އެހެންވީމަ، އެ 100 ވަނަ މާއްދާގެ ބާރުވެސް ހަގީގަތުގަ ކޮންމެސް ވަރަކަށް ކެނޑިގެން އެބަދޭ މި އިސްލާހާ އެއްކޮށް. ދެން އަދި ހަމަ އެއާއެކު އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންނަށް އެނގޭ މި ވެރިކަން ބަދަލުވެގެން މިއަންނަނީ ނޮވެމްބަރު މަސް ތެރޭގަ އާންމުކޮށް މި ރައީސުލްޖުމްހޫރިއްޔާ ހުވާ މި ކުރެވޭ ނޮވެމްބަރު 11 ނޫނީ 17ގަ. ދެން އޭގެ ފަހުން އޭރު މި އޮންނަ މަޖިލީހުގަ ފަހުކޮޅުގަ މި އޮންނަނީ. އެކަމަކު މަޖިލީސް ދައުރު ނުއެއް ނިމޭ އޭރަކުއެއް. އެހެންވީމަ، މިސާލަކަށް މި 2028 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބު އެހެން ޕާޓީއަކުން ކާމިޔާބު ކުރީ. ވެރިކަމުގަ މިއޮތީ މިވަގުތު ޕީއެންސީ. މާނަޔަކީ އަނެއް މި އާ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރާއިރު، މި މަޖިލީހުގެ މެޖޯރިޓީ، ސުޕަ މެޖޯރިޓީ އޮންނާނީ ޕީއެންސީގަ. އެހެންކަމަށްވާނަމަ، ޕީއެންސީއަށް އެބައޮތް ރައީސުލްޖުމްހޫރިއްޔާ އަލަށް ރައްޔިތުން އައްޔަންކުރާ ނޫނީ ހުވާ ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލު ކުރުމުގެ ފުރިހަމަ ބާރު. އަނެއްކާވެސް ރައްޔިތުންގެ ބާރު މި ގާނޫނު އަސާސީ މި އިސްލާހު ސަބަބުން ކަމުން. މި ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އިނގޭތޯ. އެއީ ރާއްޖޭގެ ކަންތައް ވަމުން ދާގޮތުން ވެރިކަމުގަ އޮންނަ ބަޔަކަށް އަބަދުވެސް މެޖޯރިޓީ އެބަ ލިބޭ. ލިބިފަ އަނެއްކާ ރިޔާސީ އިންތިހާބުގަ ވެރިކަން ބަދަލުވަމުން މި އަންނަނީ، ފުރޮޅަމުން މި އަންނަނީ. އަންނައިރު، މި ބުނާހެން ސުޕަ މެޖޯރިޓީ އޮތިއްޔާ މި ވެރިކަމަށް އަލަށް ހޮވޭ މީހާ އަޒުލު ކުރުމުގެ ބާރު އެބަ ލިބޭ އެ ޕާޓީއެއްގެ އިސް ލީޑަރުންނަށް. މާނަޔަކީ، އެހެންވީމަ މީގަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ އެއްގޮތަސް މި ޕާޓީ ބަދަލުކޮށްގެން އަނެއް މެމްބަރުކަން ގެއްލުމެއް ނޫން. އެ ގެއްލޭ ގޮތް، އެ ގެއްލުން ސިޔާސީ ޕާޓީއަށް އެއްވެސް ގޮތެއްގަ މީގަ އަދި ގާނޫނެއްގެ ދަށުން ވެސް މީގެ މިހާރު އިސްލާހު މި އިންނަނީ ގާނޫނުގަ ވާ ގޮތުގެ މަތިންނޭ. މިއަދުވެސް ރައްޔިތު ސިޔާސީ ހަމަ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ޕާޓީގެ އަސާސީ ގަވާއިދުތައް ހެދިފައި ވަނީ. އެހެންވީމަ މިއަދުވެސް ގާނޫނު އެބައޮތް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެހެންވީމަ މިއަދުވެސް ޕާޓީން ވަކި ކުރެވޭނެ. އާ ގާނޫނެއް ބޭނުންވާނެ ކަމަކަށް މި އިސްލާހެއް ނުވެ ބުނެ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެއީ އޮޅުވާލުމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އާ ގާނޫނެއް މިކަމަށް ބޭނުންވާ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެންނެވިން އެއްގަޑި ބަޔާ ހަމަޔަށޭ މި ބަހުސް ގެންދާނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އެންޓި ޑިފެކްޝަން ގާނޫނެއް ނެތިވެސް އިއްޒަތްތެރި ރައީސް އެނގޭނެ ހަމަ ގޮނޑި ގެއްލޭކަށް. ގެއްލިފައިސް އެބަހުރި އެކަން ތަޖުރިބާވެސް ކޮށްފަ މިހިރަ އަޅުގަނޑުމެން. މި އެންޓި ޑިފެކްޝަން ގާނޫނަކީ އޮންނަންޖެހޭ ގާނޫނެއްކަން ސުޕްރީމް ކޯޓުން ވަނީ ރަނގަޅަށް މިކަމަށް ރިއާޔަތްކޮށްފަ އެބޭފުޅުންގެ ރައުޔު ނެރެދީފަ. މި އެންޓި ޑިފެކްޝަން ގާނޫނަކީ އޮންނަން ޖެހޭނެ ގާނޫނެއްކަން މިހާރު ހުރިހާ ބޭފުޅުން އެބަ ވިސްނޭ އިއްޒަތްތެރި މެމްބަރުންނަށް. މި ބަހުސްގަ މިހާރު އަޅުގަނޑަށް ފެންނަނީ ހުރިހާ ބޭފުޅުން އެއްބަސްވެވޭ ހަމަ ގާތްގަނޑަކަށް އެންޓި ޑިފެކްޝަން ގާނޫނަކީ އޮންނަން ޖެހޭ އެއްޗެއްކަމަށް. އެހެންނަމަވެސް، އޮންނަން ޖެހޭ އެއްޗެއްކަމަށް މިހާރު އެންމެންނަށް އެއްބަސް ވެވިއްޖެ، އެ ހަމަ ތެދެއް އޮންނަން ޖެހޭ އެއްޗެއް. ދެން ހަމަ އެއާއެކު މި އޮންނަ ގޮތް އެއީ ތަފާތު މި އަޅުގަނޑު ވާހަކަ ދައްކައިގެން ނޫނީ އަޅުގަނޑުމެންގެ މި ބަހުސްގަ ގެނެވިދާނެ ވަރަށް ގިނަ ގޮތްގޮތް އެބަހުރި. ދެން މި ކޮންމެ ގޮތެއް ވިޔަސް މި އަޅުގަނޑުމެންނަކީ ހަމަ ގާނޫނު ހަދަން ވެސް މި ތިބީ ހަމަ ރައްޔިތުން ހޮވާފަ ތިބި މެމްބަރުން. އެހެން ހަމަ ރައްޔިތުން ނޫންތޯ މި ތަމްސީލު ކުރަނީ. އެހެން ރައްޔިތުން ވެސް މި އެދެނީ ރައްޔިތުންގެ އިތުބާރު ހިފޭ ބަޔަކަށް މެމްބަރުން ވާންޖެހޭ. އަދި ޕާޓީތަކުން ވަރަށް ބޮޑެތި ހޭދަތަކަކާ ހަރަދުތަކެއް ނޫނީ ވަރަށް ގުރުބާނީތަކެއް ވެގެން އަދި ޕާޓީތަކެ ލޯބިން މެމްބަރުން ހޮވާފަ މިތަނަށް ފޮނުވަނީ. އެހެންވީމަ ޕާޓީތަކުން ނިންމާ ނިންމުމަކީ ހަމަ ރައްޔިތުން ނިންމާ ނިންމުން. އެހެންވެ ގާނޫނު އަސާސީގަ ގާނޫނުތަކުގަ މި ވަނީ ގާނޫނު ހަދަނީ ވެސް، ގާނޫނު ހެދޭނީ ވެސް، ގާނޫނު އުނި އިތުރު ގެނެވޭނީ ވެސް ގާނޫނުގަ ވާ ގޮތުގެ މަތިންނޭ. އެހެންވީމަ އެ ފުރުސަތު އޮތީ ވެސް ރައްޔިތު މަޖިލީހަށް އޮތީ. އެހެންވީމަ އެކަން މި ކުރަނީ. އެހެންވީމަ އެންޓި ޑިފެކްޝަން ގާނޫނަކީ ހަމަ ހަދަން ޖެހޭ އެއްޗެއް، މި ގަބޫލު ކުރަން ޖެހޭ އެއްޗެއް، މި ހަމަ އޮންނަން ޖެހޭ އެއްޗެއް. މި ގާނޫނު މިހާރު ހަދާފައި، މިހާރު އެބަ ގާނޫނެއް ހަދާފަ، އެންޓި ޑިފެކްޝަން ގާނޫނެއް ހަދާފަ، އެއަކަށް ބާރެއް ނެތް. ސިންގާއެއް އޮތީ، އޭގަ ދަތްތަކާ ވަކިތަކެއް ނެތް. އޭތި ބޮޑީ، އޭގަ އެއްވެސް ކަހަލަ ހަމަލާއެއް ދީގެން ނުވަތަ އެއިން ކުރަން ބޭނުންވާ ކަންތައް ނުކުރެވޭނެ. އެހެންވެ މިހާރު އެ ސިންގާޔަށް ބާރުދޭން މިހާރު މި އުޅެނީ. އިރާދަކުރެއްވިޔާ މި އެންޓި ޑިފެކްޝަން ގާނޫނަށް ބާރު މިދެނީ، ގާނޫނު އަސާސީން މިދެނީ ބާރު. އެހެންވީމަ ބާރު ދެވުނީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހުރިހާ މެމްބަރުން ބޭނުންވާ ގޮތަށް ހުރިހާ ކަމެއް ނިމިގެން ދާނެ. އަޅުގަނޑު ގަބޫލުކުރަން މި ގާނޫނަށް ހުރިހާ ފަރާތްތަކުން އަދި ތަބާވެ މިއަށް ވޯޓުސް ދޭނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އާދެ، މިހާރު މި ބަހުސްގެ އެންމެ ފަހު ފުރުސަތު އަޅުގަނޑު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. އިއްޒަތްތެރި މުގައްރިރު، މި ގާނޫނު އަސާސީގެ 251 ވަނަ މާއްދާއަށް މި ބޭރުގެ އެއްވެސް ފަރާތަކަށް ރާއްޖޭގެ ސަރަހައްދުގެ އެއްވެސް ބައެއް މިލްކުކޮށް ނުދިނުމާ އަސްކަރީ ބޭނުންތަކަށް ދިނުމުގެ މި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ހަމައެހެންމެ ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާ، އާދެ، އެންޓި ޑިފެކްޝަން ގާނޫނަށް މިގެނެވޭ އިސްލާހުއަށް އަޅުގަނޑުގެ މާބޮޑު ކަންބޮޑުވުމެއް ނެތް. އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް ނެތް ސަބަބަކީ، އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބު ވީ، އަޅުގަނޑު ނިސްބަތްވާ ޕާޓީ، މޯލްޑިވްސް ޑިވެލޮޕްމަންޓް އެލަޔަންސް، އެމްޑީއޭ، ގެ ޓިކެޓުގަ ވާދަކޮށްގެން އަދި ޕީއެންސީގެ ފަރާތުން ވެސް އަޅުގަނޑަށް އޭގެން ތާއީދު ލިބިގެން. އެހެނަސް އަޅުގަނޑުގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. މިފަދަ އިސްލާހުތަކެއް ގާނޫނު އަސާސީއަށް ގެނެވޭ އިރު، ދުރާލާ ރައްޔިތުންގެ ތެރޭގަ މި ތަންކޮޅެއް ރަނގަޅަށް މި ވާ ގޮތް ބުނެދީ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކޭ ވާހަކަ ދަންނަވާލަން. ހަމަ އެހެންމެ މާދަމާ އަނެއްކާ މި ގޮނޑި ގެއްލޭ ހާލަތްތަކެއް ކަނޑައަޅާ ގާނޫނަށް އެބައި އިތުރުވެގެން އަންނައިރު ނުވަތަ އެކަމާ ބެހޭ ގާނޫނެއް ވުޖޫދުވެގެން އަންނައިރު، އަނެއްކާ ޕާޓީން ހިތްހަމަ ނުޖެހިގެން ނުވަތަ ޕާޓީން އަޅާ ކޮންމެ ފިޔަވަޅަކާ މެދު އެމީހާ ގޮނޑި ގެއްލޭ ގޮތަށް އޮވެއްޖެކަމަށް ވާނަމަ، އެއީ އެންމެ ރަނގަޅު ގޮތެއްގެ ގޮތުގަ އަޅުގަނޑު ނުދެކޭ. ސަބަބަކަށް ވަނީ، އަޅުގަނޑުމެން ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކު މި ރައްޔިތުންގެ މަޖިލިސް މެމްބަރަކަށް ހޮވިފަ މިހިރީ، އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ރަހުމަތްތެރިންނާ އަދި ދުރުގަ ތިބި ވަރަށް ގިނަ ބައިވަރު މީހުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އަދި މި ކަމަށް ވަރަށް ބައިވަރު ފައިސާތަކެއް ވެސް ހަރަދުކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން އިންތިހާބެއްގަ ދެތިން ހަތަރު މަސް ހޭދަކޮށްލާއިރު ބައިވަރު ފައިސާތައް ދާނެ. އެއީ ރިޝްވަތު ދިން ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ އެއްގޮތަކަށް ވެސް. އެގޮތަށް ބައެއް އިއްޒަތްތެރި މެމްބަރުން އެބަ ފަހަތުން މާނަ ނަންގަވާހެން ހީވާތީވެ އަޅުގަނޑު މި ވާހަކަ ރެކޯޑަށްޓަކާ މި ދަންނަވާލީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުން މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރަކު ޕާޓީން ވަކިވެވޭ، ވަކި ކުރެވެން ވާނީ ނުވަތަ ވަކި ކުރައްވަން ވާނީ އެ މެމްބަރަކު އިންތިހާބުވި ދާއިރާގެ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން ކަމަށް. އެ އަޅުގަނޑު ގަބޫލު ކުރާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަން ސިޔާސީ ޕާޓީއަކުން އެ މެމްބަރަކު އިންތިހާބުވެ، އެ ޕާޓީން ނެރޭ ވިޕްލައިނަށް އެ ބޭފުޅާ ވޯޓް ނުދީގެން ނުވަތަ އެކަހަލަ ކޮންމެސް ހަމަޖެހޭ އުސޫލެއްގެ ތެރެއިން އަޅުގަނޑުމެން މި އިސްލާހުތައް ގެނެވޭއިރުގަ ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ސިކުނޑިފުޅަށް ފަސޭހަފުޅު ވަނީ، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ރައްޔިތުން 5 އަހަރުގެ ދައުރެއް ދެއްވީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވަރަށް ފޮނި އުއްމީދެއްގަ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވައުދުވެ ވަޑައިގެންނެވީ، އެވެނި ރަށަކަށް މިވެނި ކަމެއް، މިވެނި ރަށަކަށް މިވެނި ކަމެއް މިގޮތަށް. އެހެންވީމަ އެ ވައުދުތައް ފުއްދަވާނެ ކަމަށް ވިސްނަވާ ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުސް ދެއްވީ ރައްޔިތުން. އަދި ރައްޔިތުން މަޖިލީސްގެ ސުޕަ މެޖޯރިޓީ ވެސް ދެއްވީ ރައްޔިތުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ހިންގުމަށްޓަކާ ފަސޭހަވާނެ ކަމެއް މި އިއްޒަތްތެރި މަޖިލީހުން ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފުނުވާ ގޮތެއްގެ މަތިން ކަންކަން ކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އަހުލާގީ ގޮތުން ވެސް ލާޒިމު ކަމެއްގެ ގޮތުގަ. އަޅުގަނޑު މިހިރީ މާދަމާ ވެސް އަޅުގަނޑު ނިސްބަތްވާ ޕާޓީން ނުވަތަ މި އިއްޒަތްތެރި މަޖިލީހުގެ އަގުލަބިއްޔަތު ހުށައެޅޭ އިސްލާހަކުން ނިންމާ ނިންމުމެއްގަ އަތްތަޅާލާ މި އިއްޒަތްތެރި މަޖިލިސް ދޫކޮށް ދާން ވެއްޖެޔާމު ދާން ކެރޭ ހާލަތުގަ. އެ ސަބަބަކަށް ވަނީ އިއްޒަތްތެރި ރައީސް އެންޓި ޑިފެކްޝަންގެ ގާނޫނު ވިސްނާނުލާ، އަޅުގަނޑު ކުރުކޮށް ނިންމާލަނީ މީ، މިފަދަ ގާނޫނުތައް ވިސްނާނުލާ، ސިޔާސީ ޖަޒުބާތުގަ ޖެހިގެން އެއްޕާޓީ އަނެއްޕާޓީއަށް ޖެއްސުން ކުރުމުގެ ނިޔަތުގަ ނިމިގެން ދިޔަ ވެރިކަމުގެ ތެރޭގަ އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ އޮތް ރައްޔިތުންގެ އިއްޒަތްތެރި މަޖިލީހުގެ ތެރޭގަ ކަން ކުރެވިގެން ދިޔައީ ވެސް ހަމަ އެ ޕާޓީގެ ތެރޭގަ އުފެދުނު ދެ ވަނަ މި ބައިބައިވުމެއްގެ ތެރެއިން ވަރަށް ބޮޑަށް ޖަޒުބާތުގަ ޖެހިގެން ކުރެވިގެން ދިޔަ ކަމެއް އެކަން. މިކަހަލަ ކަންތައްތައް ކުރިޔަށް އޮތްތަނުގަސް ނިހިނގުން އަދި މިއަދު މި ރައްޔިތުން މަޖިލީސްގެ ސުޕަ މެޖޯރިޓީ އޮތް ޕީއެންސީން ވެސް މިކަހަލަ ކަންތައްތައް ނުކުރެއްވުން އެއީ ގައުމާ ރައްޔިތުންގެ މަސްލަހަތަށް އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑަށް ޔަގީން މި ބިލަށް އަޅުގަނޑުމެންގެ ވޯޓު މުހިއްމުވާނެ. އެހެމަ އަޅުގަނޑަކީ އަޅުގަނޑު ނިންމާ ނިންމުމެއް ނިންމަނީ އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމުގަ. އަޅުގަނޑު ބުނާ ބުނުމެއް ވެސް ބުނަނީ އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމަށް. އެހެމަ މި ގާނޫނު އަސާސީ ގެނެވޭ ދެ އިސްލާހަށް އަޅުގަނޑުގެ ވޯޓު ރައްޔިތުންގެ ހައްގުގަ ދާއިރާގެ ތަރައްގީއަށްޓަކާ ދޭނެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އޮންނާނީ މި ހުށަހެޅުނު ހުށަހެޅުންތަކަށް ވޯޓަށް އެހުން. މިހާރު އެވަނީ ވޯޓް ރަނގަބީލު ޖަހާފަ. ރަނގަބީލުގެ މި ވަގުތު ހަމަވުމުން ވޯޓަށް އެހުން ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން. މިހާރު ވޯޓަށް ދަންނަވާލަން މިއުޅެނީ، އަޅުގަނޑު ވޯޓަށް މި ދަންނަވާލަނީ ހުށަހެޅުންތައް އައި ތަރުތީބުން. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، މި ބިލާ ގުޅޭގޮތުން ކަމާ ގުޅުންހުރި ފަރާތްތަކާ މަޝްވަރާ ކުރުމަށް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހަޅުއްވާ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ތާއީދު ކުރެއްވި ހުށަހެޅުން ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، ކޮމިޓީގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 83، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 69، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 80، ފާސްވުމަށް ބޭނުންވާ އަދަދު 41. އެހެންވެގެން، އެހެންކަމުން މި ހުށަހެޅުން ފާހެއް ނުވި. ދެވަނަ ވޯޓު، ސަރުކާރުގެ ފަރާތުން ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުއްވާފައިވާ ފުރަތަމަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ބިލުގެ އެއްވަނަ މާއްދާއިން ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާއިން ހުށަހަޅާފައިވާ އިސްލާހު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުމަށް ހުށަހަޅަން. ދިވެހިރާއްޖޭގެ ސަރަހައްދު، ތިނެއް. ތިނެއްގެ ހ، ދިވެހިރާއްޖޭގެ ސަރަހައްދަކީ ގާނޫނުގަވާ ގޮތުގެ މަތީން ދަމާލެވޭ ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ބޭސްލައިންތަކުގެ ތެރޭގައިވާ ބިމާ، ޖައްވާ، ކަނޑާ، ކަނޑުގެ އަޑީގައިވާ ބިމާ، މި ބުނެވި ދިޔަ ބޭސްލައިންތަކުން ފެށިގެން ބޭރުގައިވާ ދިވެހިރާއްޖޭގެ ސަރަހައްދީ ކަނޑާ، އެ ކަނޑުގެ އަޑީގައިވާ ބިމާ، އެ ކަނޑާ ގުޅިފައިވާ ޖައްވޭ. ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ ހަތަރު ބައިކުޅަ ތިން ބައިގެ އަޣުލަބިއްޔަތުން ފާސްކުރާ ގާނޫނަކުންނޭ. ތިންވަނަ މާއްދާގެ ށަވިޔަނި، ގާނޫނުގަ ކަނޑައަޅާފައިވާ ދިވެހިރާއްޖޭގެ އެތެރޭގެ ކަނޑާ، ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ކަނޑާ، ދިވެހިރާއްޖޭގެ ސަރަހައްދީ ކަނޑާ، އެ ކަނޑާ ގުޅިފައިވާ ކަނޑާ، ދިވެހިރާއްޖޭގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ، ނުވަތަ އެއިން ސަރަހައްދަކަށް އުނިކަމެއް އަންނަ ފަދަ އެއްވެސް ކަމެއް ކުރެވޭނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ ހަތަރު ބައިކުޅަ ތިން ބައިގެ އަޣުލަބިއްޔަތުން ފާސްކުރާ ގާނޫނަކުންނޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރުމަށް ފުރުސަތު ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެންމެގަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވާ، ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ތާއީދު ކުރެއްވި އިސްލާހު ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، ކޮމިޓީގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 85، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 83، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 83، ފާސްވުމަށް ބޭނުންވާ އަދަދު 42، އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުއްވާފައިވާ ދެވަނަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ބިލްގެ ފަސްވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރަން އަޅުގަނޑު ހުށަހަޅަން. ފަސްވަނަ މާއްދާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ތިންވަނަ ނަންބަރު ފަހަތަށް އަންނަނިވި ފަދައިން ދެ ނަންބަރު އިތުރުކުރުން. 262ގެ ށަވިޔަނީ 4. މި ގާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގެ ށަވިޔަނި ރައީސުލްޖުމްހޫރިއްޔާ ބިލް ތަސްދީޤު ކުރުން. ފަސްވަނަ، 5. މި ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގެ ހ އާ ށަވިޔަނި ދިވެހިރާއްޖޭގެ ސަރަހައްދު. ޝުކުރިއްޔާ. އެ އިސްލާހަށް ތާއީދު ކުރުމަށް ފުރުސަތު އަރުވަން. ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލަށް ފުރުސަތު. މުޤައްރިރު، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުގެ އަޚު އިބްރާހިމް ޝުޖާޢު ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެ އިސްލާހު، އާދެ، ދެންމެގަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު ހުށަހަޅުއްވާ، ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް އެ ތާއީދު ކުރެއްވި އިސްލާހު ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ސިސްޓަމަށް ދިމާވި މައްސަލަ ރަނގަޅުކުރަން 15 ވަރަކަށް މިނެޓުގެ ވަގުތު ބޭނުންވާކަމަށް ސެކްރެޓޭރިއޭޓުން ވިދާޅުވަނީ. އެހެންވީމަ، 2 ޖަހާއިރަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ވޯޓަށް ވަޑައިގެންދެވުމަށް ދަންނަވަމުން މިވަގުތު މެދުކަނޑާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރު ވެސް 2 ޖަހާއިރު ފްލޯއަށް ވަޑައިގެންދެވުން އެދެން. حقوقنا ليست للبيع. And the resumption of commercial activity. ހަފްތާ ނިމިގެންދާ.